ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އިޤްތިޞާދީ ކޮމިޓީގެ ހަތަރުވަނަ ބައްދަލުވުން ފަށާނަން. މިވަގުތު ކޮމިޓީއަށް ވަޑައިގެން ތިއްބެވީ މާފަންނު މެދު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ރަޝީދު، ތިނަދޫ އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޢަބްދުލް މުޣުނީ، މިލަންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޢަލީ ރިޒާ، ފުވައްމުލަކު އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު ރަޝީދު، ނިލަންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޢަބްދުލް މުޙްސިން ޙަމީދު، ދުވާފަރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިސްމާޢީލް އަޙްމަދު، އަދި އަޅުގަނޑު ހަރަދުފުށީ ދާއިރާގެ މެމްބަރު މުޙައްމަދު ރަޝީދު ޙުސައިން. މިއަދު އެޖެންޑާ ކުރެވިފައި މިއޮތީ މޯލްޑިވްސް ކަސްޓަމްސް ސަރވިސްގެ 2019 ވަނަ އަހަރުގެ އަހަރު ރިޕޯޓާ ގުޅޭ ގޮތުން އެ ސަރވިސްއިން ޕްރެޒެންޓޭޝަނެއް ހުށަހެޅުން. އެގޮތަށް އެހެންވީމަ އަޅުގަނޑު އިދާރީ މޭޒުގަ އެދޭނަން އެކަން ކޮށްދެއްވަން. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އަޅުމެން އިޤްތިޞާދީ ކޮމިޓީން މިއަދު މޯލްޑިވްސް ކަސްޓަމްސް ސަރވިސްގެ 2019 ވަނަ އަހަރުގެ އަހަރު ރިޕޯޓާ ގުޅޭ ގޮތުން ޕްރެޒެންޓޭޝަނެއް ދިނުމުގަ މިއަދު ވަޑައިގެން ތިއްބެވި އެ މުއައްސަސާގެ ހުރިހާ ވެރިންނަށް ވަރަށް ބޮޑަށް މަރުޙަބާ ދަންނަވަން. ހަމަ އެއާއެކު އޮޑިޓް އޮފީހުން ވަޑައިގެން ތިއްބެވި ބޭފުޅުން ވެސް މަރުޙަބާ ދަންނަވަން. އަޅުމެން ވަގުތު ތަން ނެތުމާއެކު ވަރަށް އަވަހަށް މި މީޓިން ނިންމާލެވޭތޯ މަސައްކަތް ކުރާނަން. އެހެންކަމުން އަޅުގަނޑު މިހާރު ޕްރެޒެންޓޭޝަނާ ކުރިއަށްދާން ފުރުސަތު އަރުވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި މުޤައްރިރު. އަޅުގަނޑު ޢަބްދުލް ޝަރީފް، އަނެއް ކަމިޝަނަރ ޖެނެރަލް އޮފް ކަސްޓަމްސް. އަޅުގަނޑާ އެކީގަ ތިއްބެވި ޑެޕިއުޓީ ކަމިޝަނަރ މަޙްމޫދު ރިޔާޒް އަދި އެސިސްޓެންޓް ކަމިޝަނަރ އިސްމާޢީލް ނާޝިދު. އަޅުމެން މިއަދު ތައްޔާރުކޮށްފައިވަނީ ކަސްޓަމްސްގެ 2019ގެ އަހަރީ ރިޕޯޓް މައްޗަށް ތައްޔާރުކުރެވިފަ، އަޅުމެންނަށް ދީފައި ސިޓީއަކާ ގުޅިގެން އެ ތައްޔާރުކުރެވިފައިވާ ޕްރެޒެންޓޭޝަނެއް. އެގޮތުން އަޅުގަނޑު ހަމަ ފެއްޓުމުގެ ކުރިން ކަސްޓަމްސްގެ މިވަގުތުގެ ހަމަ މަސައްކަތު ދާއިރާގެ ގުޅޭ ގޮތުން އަޅުމެން ކަސްޓަމްސްގެ މިވަގުތު ތިބީ 706 މުވައްޒަފުން އެކްޓިވްކޮށް، އެއީ 504 ފިރިހެން މުވައްޒަފުން އަދި 202 އަންހެން މުވައްޒަފުން. އަޅުމެން ކަސްޓަމްސްގެ ސްޓްރަކްޗާގެ އިންނަ ގޮތުން ހަތަރު ޑައިރެކްޓޭޓަކާ، 14 ޑިވިޝަނަކާ، 44 ސެކްޝަނެއްގެ މައްޗަށް ކަސްޓަމްސް ސްޓްރަކްޗާ ކުރެވިގެން މި ކުރިއަށް ދަނީ. ދެން މީގެ ތެރޭގަ އަޅުމެން ހަމަ މި ދެކުނުގަ އެބަ ހިމެނޭ މި ހަ ކަސްޓަމްސް ރީޖަނަލް އޮފީސްތަކެއް. އޭގެ ތެރެއިން އަނެއް އޮފީސް ގާއިމް ނުކުރެވޭ އެބަހުރި ދާލު ކުޑަހުވަދޫ، އަލިފް ދާލު މާމިގިލި. އެކަމަކު އަޅުމެން އޮޕަރޭޝަންތަކާ ޓީމްތައް ފޮނުވައިގެން އެތަންތަނަށް މަސައްކަތް ކުރާ ގޮތަށް. ދެން ހަމަ މި އުތުރުގަ ހަތަރު އޮފީހެއް ގާއިމް ކުރެވިފަ. ދެން ސެންޓްރަލީ މިނަނީ އަނެއް އަޅުމެން ހެޑް އޮފީހާ ތިލަފުއްޓާ ތުލުސްދޫ ހިމެނޭ ގޮތަށް މަސައްކަތް ކުރަމުން ދަނީ. ދެން އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުންވޭ އަޅުމެންގެ މި 2020ން ފެށިގެން 2024ގެ މި ސްޓްރެޓެޖިކް ޕްލޭންގަ ހިމެނޭ ވަރަށް ގިނަ ކަންތައްތަކެއް އަޅުމެންނަށް ލިބިފައި ސިޓީގަ އެ ކީ ޕަރފޯމަންސް ގޮތުގަ ފާހަގަކުރެވިފަ ހުރި ކަންތައްތައް ތެރޭގަ ހިމެނޭ 2019ގެ ރިޕޯޓުގަ ވެސް. ދެން އެގޮތުން އަޅުމެން 2020ގަ އެ ޕްލޭން އެކުލެވިގެން މަސައްކަތްކުރިއިރު، މިދިޔަ އަހަރަކީ ޚާއްޞަކޮށް އަޅުމެން މި ކޮވިޑް ހާލަތާ ގުޅިގެން އަޅުގަނޑު މުޅި މަސައްކަތަށް ބަދަލުތަކެއް ގެނެއްސަ، މި ސަޕްލައި ޗެއިންގެ މަސައްކަތް މި ނުހުއްޓި، އާންމު ރައްޔިތުންނަށް އެ ބޭނުންވާ ޚިދުމަތްތައް ފޯރުކޮށްދިނުމުގަ އަޅުމެންގެ މުޅި މަސައްކަތްތައް ބައްޓަން ކުރެވިގެން އެގޮތަށް އަޅުމެން މަސައްކަތް ކުރަމުން ދިޔައީ. އެހެންވީމަ އެވާހަކަ ހަމަ ފާހަގަކޮށްލަމުން އަޅުގަނޑު ޕްރެޒެންޓޭޝަން ކުރިއަށް ދާނަން. އަދި ފުރަތަމަ ބައިގަ މިނަނީ ހިއުމަން ކެޕިޓަލް މެނޭޖްމަންޓާ ގުޅޭ ގޮތުން. ދެން އަޅުމެން މި ކޮންމެ ބައެއްގެވެސް މި ހިމަނާފަ މިނަނީ އަޅުމެންގެ މި ކީ ޕަރފޯމަންސްތަކުގެ ތެރެއިން އަޅުމެންގެ ސްޓްރެޓެޖިކް ޕްލޭންގަ ހިމެނޭ ކީ އޭރިއާސްތައް އަޅުމެން ފުރަތަމަ ސްލައިޑު އަޅުމެން އޭގެ ތަފްސީލަކަށް ނުދާނަން. ދެން އަޅުމެން މި ހަމަ މި ދާއިރާއިން ކުރެވިފަ ހުރި މަސައްކަތްތަކަށް ބަލާއިރު، އަޅުމެން ހިއުމަން ރިސޯސް ޕޮލިސީ އެކުލަވާލުމަށް ބޭނުންވާ އުސޫލުތަކާ މިންގަނޑުތައް ވަނީ ތަންފީޒު ކުރެވިފަ. ދެން މިހާރު އަޅުމެން ކުރިއަށް ކުރަން ހުރި ކަންތައްތަކަށް ބަލާއިރު، އެ ޕޮލިސީ ގޮތުގައި ކޮމްޕައިލްކޮށް އެކުލަވާލުމުގެ މަސައްކަތް ދެން ކުރަން އޮތީ. ހަމަ އެގޮތަށް އަޅުމެން ހަމަ އިންޓެގްރިޓީ އެންޑް ޕްރޮފެޝަނަލް ސްޓޭންޑަޑް ސެކްޝަނެއް އަޅުމެން ވާނީ އުފައްދާފަ. މި ސެކްޝަނަކީ ޑަބްލިއުސީއޯގެ އިންޓެގްރިޓީ ގައިޑްލައިނާ އެއްގޮތަށް އަޅުމެން މި އެކުލަވާލެވުނު މި ގެނެވުނު ބަދަލެއް. މި ޚާއްޞަކޮށް މި މުވައްޒަފުންގެ އިންޓެގްރިޓީ ދަމަހައްޓާ، މުވައްޒަފުންނާ ގުޅުންހުރި ކަންތައްތައް ރަނގަޅުކޮށް، އެ މަސައްކަތްތައް ކުރިއަށް ގެންދަމަށް. އެގޮތުން އަޅުމެން މި އެ ކަންތައްތައް ކުރުމަށްޓަކާ މި އަޅުމެންގެ މި ޑަބްލިއުސީ ގައިޑްލައިންގަ ވާ ގޮތުގެ މަތިން އަޅުމެން ވޯކްޝޮޕެއް ބާއްވާ، އަޅުމެން އިންޓެގްރިޓީ އެކްޝަން ޕްލޭނެއް އެކުލަވާލުމަށް މަސައްކަތް ކޮށްފަ، މިހާރު އަޅުމެން އެ މަސައްކަތް ނިމުމުގެ މަރުހަލާގަ. އެހެންވީމަ އަޅުމެންނަށް އިރާދަކުރެއްވިޔާމު ކުރިއަށް އޮތްތާ މަހެއްހާ ދުވަސް ތެރޭގަ އެ އިންޓެގްރިޓީ އެކްޝަން ޕްލޭން އެކުލަވާލާ މަސައްކަތް ކުރެވޭނެ. ހަމަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން އަޅުމެން މި އިންޓެގްރިޓީ އެކްޝަން ޕްލޭންގަ މަސައްކަތް ކުރިއިރު، ޚާއްޞަކޮށް ނެޝަނަލް އިންޓެގްރިޓީ ކޮމިޝަނާ އޭސީސީއާ އެކީގަ އަޅުމެން ބައްދަލުވުންތަކެއް ބާއްވާފަ، އެ ބޭފުޅުންގެ ވެސް ލަފާގެ މަތިން އަޅުމެންގެ މި ވޯކްޝޮޕް މަސައްކަތްތަކާ މި އެ ބޭފުޅުން ވެސް އަޅުމެންގެ ވޯކްޝޮޕްގެ ބައިވެރިވެ ޕްރެޒެންޓޭޝަންތައް ވެސް ދެއްވާފަވޭ. އެހެންވީމަ އެގޮތުން އަޅުމެން މި ދެން ހަމަ އެއާ އެކީގަ އަޅުމެން ހަމަ ކޯޑް އޮފް ކޮންޑަކްޓާ ގުޅޭ ކަންކަން މުރާޖަޢާކޮށް، ޚާއްޞަ ވޯކިން ގްރޫޕްތަކެއް އެކުލަވާލައިގެން އެ މަސައްކަތް އެބަ ކުރަމުން ދަނީ. މިހާރު އަޅުމެން މިހާރު މިވަނީ ޑްރާފްޓް ފައިނަލް މަރުހަލާގަ. ދެން ކަސްޓަމްސް މުވައްޒަފުން ހިމެނޭ ގޮތަށް 2019ގަ އަޅުމެން ޑައިގްނޯސްޓިކް ސްޓަޑީއެއް ހަދާލި. އެ ޚާއްޞަކޮށް އެ ޑައިގްނޯސްޓިކް ސްޓަޑީ އޭރު މި ހަދަން ޖެހުނީ ފަހުން އަޅުމެން މި އާ ކަމިޝަނަރ މަރުޙޫމް ނޫމާން ސީޖީ ވަޑައިގެންފަ އެ ޑައިގްނޯސްޓިކް ސްޓަޑީ ހެއްދުމުގެ މަސައްކަތް ފެއްޓެވީ. އޭރު އެހާތަނަށް އައިރު ކަސްޓަމްސްގެ އޮތީ ވަރަށް ގިނަ ދުވަސް ވަންދެން ކަސްޓަމްސް މުވައްޒަފުންނަށް ޕްރޮމޯޝަނާ މިކަންތައް ނުވެފަ އޮތީމަ އެ މުވައްޒަފުންގެ ހުރި އިޙްސާސްތައް ދެނެގަތުމަށްޓަކާ އެ ކުރު މި ހެދުނު ޑައިގްނޯސިސް. ދެން އޭގެ ތެރެއިން އަޅުމެންނަށް ފާހަގަ ކޮށްލެވުނު ކަންތައްތައް މި ކަސްޓަމްސްގެ ހަމަ މިހާތަނަށް ވެސް އަދި މިއަދު ވެސް މި ގަވާއިދުން ޕްރޮމޯޝަން ނުދެވުމުން އަންނަ މައްސަލަ ވަރަށް ބޮޑަށް ފާހަގަ ކުރެވިފަ އޮތީ. އަދި މިހާރު ވެސް އަޅުމެންނަށް ކުރެވުނު މަސައްކަތުން 2019 ދީފަ އަދިވެސް އަޅުމެން ހަމަ މި މުޅި ސީނިއާ މެނޭޖްމަންޓަށް ވެސް ގާތްގަނޑަކަށް 2013ން ފެށިގެން ހަމަ ޕްރޮމޯޝަން ނުދެވި އޮތްކަން ވެސް ފާހަގަކޮށްލަން. އެގޮތުން ހަމަ ޑައިގްނޯސްޓިކް ސްޓަޑީގެ ފާހަގަކޮށްލެވި މިހާރު އެންފޯސްމަންޓް އެހެން މުއައްސަސާތަކުގެ ވެސް މި ހެލްތް އިންޝުއަރެންސް ފޯރުކޮށްދިނުމަށް ކަންތައްތައް އެކަހަލަ ކަންތައްތައް ކަސްޓަމްސްގަ ނެތްކަން ފާހަގަކޮށްލަން. ހަމަ ދެން އަޅުމެންގެ މި އެ ސްޓަޑީން ފާހަގަކޮށްލެވުނު މި އެލަވަންސް ސްޓްރަކްޗާ އެއްޗެއް އަދި މުސާރަ ވެސް އަނެއް 3 އަހަރުން 1 އަހަރު މުރާޖަޢާ ކަހަލަ ގޮތަކަށް އަދި މިހާރު އާންމުކޮށް މިއޮންނަ މި ޕެންޝަން ސްކީމް ދެމެހެއްޓުމަށްޓަކާ އެއަށް މި މުރާޖަޢާކޮށް އެކަން ހިނގާ ގޮތް ވެސް އަޅުމެން މުރާޖަޢާ ކުރަން ޖެހޭ ކަމަށް. ދެން ހަމަ އެއާއެކީގަ ހަމަ މި އެ ސްޓަޑީ ތެރޭގަ އަޅުމެންނަށް ފާހަގަކުރެވުނު ކަސްޓަމްސް މުވައްޒަފުންނަކީ، މި ގިނަ މުވައްޒަފުންނަކީ ހަމަ ރީޖަނަލްތަކުން އައިސް ހަމަ ވަޒީފާ އަދާކުރާ މުވައްޒަފުންނަށް ވީމަ، މި ހައުސިންގެ އިޝޫ ސޯޝަލް ސްކީމް ތެރެއިން ކުރިމަތިލައިގެން ވެސް ހަމަ ނުލިބޭތީވެ ގިނަ ފަހަރު ހަމަ ހައުސިންގެ މައްސަލައީ ހަމަ ވަރަށް ބޮޑު އިޝޫއެއް ގޮތުގަ ކަސްޓަމްސް. ދެން ޚާއްޞަކޮށް އަޅުމެން މި އިންޓަގްރިޓީއާ ގުޅިގެން ވާހަކަ ދައްކާ އިރު، މި ހައުސިންގެ ކަންތައްތަކަކީ ޑަބްލިއުސީއޯ އިންޓެގްރިޓީ ގައިޑްލައިންގެ ވެސް ކަސްޓަމްސް އޮފިސަރުންގެ ނަޒާހަތްތެރިކަން ދެމެހެއްޓުމަށްޓަކާ ކޮންމެހެން މި ޑީސެންޓް ލައިފެއްގެ އުޅެވޭނެ ނިޒާމެއް ގާއިމުކުރުމަށްޓަކާ ހަމަ މުހިއްމު ކަމެއް ކަމަށް އަޅުމެން ހަމަ ދެކޭ ކަމެއް އެއީ. ދެން އަޅުމެން މި ހަމަ މި ދާއިރާއިން އަޅުމެންނަށް ޓްރޭނިންތަކެއް މި ހަމަ އަޅުމެން ހެދި މިހާރު މި ސްލައިޑުން ތި ފެނިވަޑައިގަންނަވަނީ މި އަޅުމެން ހިންގުނު ޓްރޭނިންތަކަށް ބަލާއިރު، މި ގާތްގަނޑަކަށް އިންޓަރނޭޝަނަލް ޓްރޭނިން އަޅުމެންނަށް އެބައިން 91 ޓްރޭނިން ހިންގިފަ، ގާތްގަނޑަކަށް 168 ސްޓާފުން ތަމްރީނު ކުރެވިފަ. މި އެގޮތަށް އިންޓަރނޭޝަނަލް ޓްރޭނިން ރާއްޖޭގަ ބޭއްވުނު ޓްރޭނިންތައް 29 އިންޓަރނޭޝަނަލް ޓްރޭނިން ކަސްޓަމްސްގަ ބޭއްވިފަ، ރާއްޖޭގެ އެކި ތަންތަން ބޭއްވިފަ ހަމަ 347 އަނެއް ސްޓާފުންނަށް ޓްރޭން ކުރެވުނު. ދެން ލޯކަލް ޓްރޭނިން ގޮތުގަ 117 ޓްރޭނިން ނަމަ ހިންގުނު 1819 އޮފިސަރުން އަޅުމެންނަށް ޓްރޭން ކުރެވިފަވޭ. ދެން އަދި ހަމަ އެގޮތަށް އަޅުމެން މި އަޅުމެންގެ އެކަޑަމީގަ ކްލާސްތައް ނަގާ ދޭ ސްޓާފުން ތަމްރީނު ކުރުމުގެ ގޮތުން އެކި ދާއިރާތަކުން ޓްރޭން ދަ ޓްރޭނާ މި ހަތަރު ޕްރޮގްރާމެއް ހިންގާ 49 ޓްރޭން ދަ ޓްރޭނާ އަޅުމެން މި ދިޔަ ފަހަރު އަޅުމެންނަށް ޓްރޭން ކުރެވިފަވޭ. ދެން އެގޮތުން ޚާއްޞަކޮށް މިދިޔަ އަހަރު ތެރޭގަ އަޅުމެންނަށް ވާޗުއަލް ޓްރޭނިންތަކެއް މި ހިންގި 71 ސްޓާފުން މި ވާޗުއަލް ޓްރޭނިންތަކުގެ ބައިވެރިވެފަވޭ. ދެން ދެވަނަ ބަޔަކަށް މިއޮތީ މުއައްސަސާ ހަރުދަނާ ކުރުމަށް އަޅުމެންނަށް ކުރެވުނު ބައެއް ކަންތައްތައް ވާހަކަ. ހަމަ އެގޮތުން މި މުއައްސަސާ ހަރުދަނާ ކުރުމަށް އަޅުމެންގެ ސްޓްރެޓެޖިކް ޕްލޭނުގަ ހިމެނޭ ކީ އޭރިއާސްތައް މި ފުރަތަމަ ސްލައިޑުގަ މި ފާހަގަކޮށްފަ މިހުރީ. ދެން އަޅުމެން އަނެއް މުއައްސަސާ ހަރުދަނާ ކުރުމަށް މި އަޅުމެންގެ ސުޕަވައިޒަރީ މުވައްޒަފުންގެ ޒިންމާތައް މުރާޖަޢާކޮށް، އަނެއް އަޅުމެން އާންމު ކުރިން. އޭގެ ތެރޭގަ ކޮންމެ އަޅުމެން މީނަ ޑައިރެކްޓަރޭޓް، ޑިވިޝަން، ސެކްޝަން ހެޑްގެ ކޮންމެ ލެވެލްއަކަށް ވެސް އެ އިންނަ ޒިންމާތަކާ ކިހިނެއްތޯ އެ ހައިރާކީ ފޮލޯ ކުރާނީ ކޮން ގޮތަކަށްތޯ އެ ބަޔާންކޮށްފަ، އެ މުރާޖަޢާކޮށްފަ، މި ޑައިރެކްޓިވް، ސީޖީގެ ޑައިރެކްޓިވް ނެރެފަ އެކަންތައްތައް ހާމަކޮށްލަ ދެވުނު. ހަމަ ސެކްޝަންތަކުގެ މަސައްކަތްތައް ހަރުދަނާ ކުރުމަށްޓަކާ ބައްދަލުވުންތައް ބޭއްވުމަށް މިންގަނޑެއް ކަނޑައަޅާ، މިހާރު އަޅުމެން މި ކުރަނީ އެ ކަންތައްތައް އެ ދެމެހެއްޓެނިވި ގޮތެއްގަ އެކަން ކުރިއަށް ގެންދިއުމަށް މަސައްކަތް އަޅުމެން އެބަ ކުރިއަށް ގެންދަން. ދެން ހަމަ މި އެކީގަ އަޅުމެން ހަމަ ސެކްޝަންތަކުގެ މެންޑޭޓްތައް އަޅުމެން މުރާޖަޢާ ކޮށްފަ މިހާރު ފައިނަލް ކޮށްފަ ވާނީ ހަމަ މުޅި ކަސްޓަމްސްއަށް ހަމަ ފެންނަ ގޮތަށް އަދި މި ހުރިހާ މުވައްޒަފުންނަށް ފެންނަ ގޮތަށް މެންޑޭޓްތައް ހާމަ ކުރެވިފަ. ދެން ހަމަ އޭގެ އިތުރުން މެންޑޭޓްތަކާ ގުޅިގެން އަޅުމެން މިހާރު އެސްއޯޕީތައް މުރާޖަޢާ ކުރަން ފައްޓާފަ، އަޅުމެން މި ވޯކިން ގްރޫޕެއް އެކުލަވާލާ އެ މަސައްކަތް ކޮށް މިހާރު މި އެސްއޯޕީ އާއްމު ކުރުމުގެ މަރުހަލާގަ މިއޮތީ. އެ އަޅުމެންގެ އެސްއޯޕީއަކީ ހަމަ މިހެން ހަމަ އާއްމުކޮށް ދިމާވާ ދުވަހުގެ ރޫޓިން މަސައްކަތުގެ ތެރެއިން ވެސް ހަމަ އަންނަ ކަންތައްތަކުގެ ތެރެއިން ވެސް ހަމަ ބަދަލު ހަމަ އަންނަ ބަދަލު ކުރަމުން ދާ އެއްޗެއް. އެކަމަކު އަޅުމެން މިހާރު މި ގެނައުނު ސްޓްރަކްޗާގެ ބަދަލާ އެކީގަ މެންޑޭޓްތައް އަލުން މުރާޖަޢާ ކޮށްފަ މެންޑޭޓާ އެއްގޮތަށް އަނެއްކާވެސް ހަމަ އެސްއޯޕީ ހުރިހާ ސެކްޝަނެއްގެ އެސްއޯޕީތައް ފައިނަލް ކޮށް އިރާދަކުރެއްވިޔާ އަޅުމެން މި ބަލަނީ މި މަސް ނިމުމުގެ ކުރިން އަޅުމެން އެކަން ކާމިޔާބު ކުރެވޭނެ ކަމަށް. ދެން ހަމަ އެގޮތަށް އިންޓާނަލް އޮޑިޓް ޕްލޭންތައް ތައްޔާރުކޮށް، އިންޓާނަލް އޮޑިޓްގެ މިހާރު މާލިއްޔަތު އަންނަ ގަވާއިދުގެ ދަށުން އަޅުމެން ވާނީ އިންޓާނަލް އޮޑިޓް ސަބް ކޮމިޓީއެއް ހަދާފަ، އިންޓާނަލް އޮޑިޓް ކަންތައްތައް އެ ސަބް ކޮމިޓީ މެދުވެރިވެގެން މާލިއްޔަތު އެ ގަވާއިދު އެ ބުނާ ގޮތަށް މިނިސްޓްރީ އޮފް ފިނޭންސުން އަޅުމެންނަށް އެކަން އެންގީމަ އަޅުމެން މިހާރު ވާނީ އިންޓާނަލް ސަބް ކޮމިޓީ ގާއިމް ކޮށްފަ އެކަން އިމްޕްލިމެންޓް ކުރަން ފައްޓާފަ. ހަމަ މި ގޮތަށް ހާސިލްކުރަން ބައެއް ކަންތައްތަކުގަ ޑަބްލިއުސީއޯ އިންޓެގްރިޓީ ގައިޑްލައިނާ އެއްގޮތަށް އެކްޝަން ޕްލޭނެއް އެކުލަވާލުމަށްޓަކައި ވޯކްޝޮޕެއްގަ ފުރަތަމަ ޑްރާފްޓް މިހާރު ނިމިފަ. ހަމަ އަޅުގަނޑު ކުރިން ފާހަގަކުރި މި އަޅުމެންގެ މި އެންމެ މުހިއްމު އެއް ބަދަލަކަށް މި އަޅުމެން ސްޓްރަކްޗާއަށް އައި ބަދަލު އެއީ އިންޓެގްރިޓީ އެންޑް ޕްރޮފެޝަނަލް ސްޓޭންޑަޑްގެ ނަމުގަ ސެކްޝަނެއް އުފައްދާ މި އިންޓެގްރިޓީއާ މުވައްޒަފުންނާ ގުޅުންހުރި ހުރިހާ ކަމެއް މި ސެކްޝަނުން މި ބަލަހައްޓާ ގޮތަށް ގެންގޮސް އެ ކަންތައްތައް ކުރެވޭނެ. އެކަމުގަ އަޅުމެން މި ވޯކިން ގްރޫޕެއް އެކުލަވާލާ މިހާރު އެކްޝަން ޕްލޭންގެ މަސައްކަތް އިރާދަކުރެއްވިޔާމު ކުރިއަށް އޮތް މަހެއް ދެމަހެއް ތެރޭގަ އަޅުމެންނަށް ނިންމާލެވޭނެ. ދެން އައިޓީ އިންފްރާސްޓްރަކްޗާގެ ހަރުދަނާ ކުރުމަށް އަޅުމެންނަށް މި ސަރވާ ރޫމްގެ އަޕްގްރޭޑްތަކެއް އަޅުމެންގެ މަސައްކަތްތަކެއް ކުރެވުނު. އެ މަސައްކަތްތައް މި ކުރުމުގެ ތެރޭގަ ދެން ޚާއްޞަކޮށް އަޅުމެންގެ މުޅި ކަސްޓަމްސްގެ މުޅި ނިޒާމު އިންނަނީ އަސްލު އައިޓީއާ ވަރަށް ބޮޑަށް ގުޅިފަ. އަޅުމެން އަނެއް މި އިންޓަނެޓް ބޭންޑްވިތާ އެއްޗެހި އަޅުމެން މިދިޔަ އަހަރުވެސް އަނެއް މި އަޕްގްރޭޑް ކުރެވޭތޯ މަސައްކަތް ކުރިން. ނަމަވެސް އަޅުމެންނަށް އެ ވަނީ އަޕްގްރޭޑް ނުކުރެވިފަ. އެ ކަސްޓަމްސްގެ މިހާރު އަހަރުން އަހަރަށް މި އަންނަ ލޯޑަށް ބަލާއިރު، ކޮންމެހެން ވެސް މި ބޭންޑްވިތާ އެއްޗެހި އަޅުމެން މި އެންހޭންސް ކުރަން ޖެހޭ ކަންތައްތަކެއް. ދެގޮތަށް އަޅުމެންނަށް މިހާރު މި ސެން އަޕްގްރޭޑް ކުރުމުގެ ބަޖެޓެއް ލިބި އަޅުމެން މިހާރު އެ އިއުލާން ކޮށްގެން އެ މަސައްކަތް ކުރުމަށް މަސައްކަތް މިހާރު ކުރަވަމުން މިދަނީ. ދެން ހަމަ މި އައިޓީގެ ކަންތައްތަކާ އަޅުމެންގެ މި ޑޭޓާތައް، ކަސްޓަމްސްގެ މި ޑޮކިއުމެންޓްތަކާ މި ކަންތައްތައް މި ނިޒާމް ހަރުދަނާ ކުރުމަށް ޑޭޓާ އެނަލިޓިކްސް އެންޑް މެނޭޖްމަންޓް ސެކްޝަނެއް ގާއިމްކޮށްފަ، އެ މަސައްކަތް އަޅުމެން ހަރުދަނާ ކަމާއެކީ ކުރުމުގެ ގޮތުން މިހާރު ގާއިމްކުރެވިގެން އެ މަސައްކަތް އެބަ ކުރިއަށް ގެންދެވޭ. ދެން ކަސްޓަމްސްގެ އެޕްރޭޒަލް ސިސްޓަމް އޮންލައިންކޮށް، އެ ކުރީގެ މެނުއަލްކޮށް، ވަރަށް ބޮޑަށް މެނުއަލްކޮށް ކުރެވިގެންދާ މަސައްކަތެއް މިހާރު އަޅުމެން އެޕްރޭޒަލް ސިސްޓަމް މެނުއަލްކޮށް އެ މަސައްކަތް އެބަ ކުރެވިގެންދޭ. ދެން ވާޗުއަލް ކަސްޓަމްސް ލައިބްރަރީއެއް، އެ ކަސްޓަމްސްގެ އެބަހުރި ވަރަށް ގިނަ މި ވާކި ސަރުކާރުގެ އެންމެ ގިނަ ދުވަސްވީ އެއް މުއައްސަސާއެއް ވެފަ ކަސްޓަމްސްގެ އެބަހުރި އަޅުމެން ރައްކާތެރިކަމާއެކު ބަލަހައްޓަން ޖެހޭ ވަރަށް ގިނަ ޑޮކިއުމެންޓްތައް. އެހެންވީމަ މިހާރު މެނުއަލް އިރު ހުރިހާ ޑޮކިއުމެންޓްތަކެއް ރަނގަޅު ނިޒާމެއްގެ ތެރެއިން އެ މި އަޅުމެން މި ނިންމާ މައްސަލަތަކާ ކަސްޓަމްސްއާ ގުޅުން ހުރިހާ އިޖްރާއަތްތައް ފެންނާނެ ގޮތަކަށް ވާޗުއަލް ކަސްޓަމްސް ލައިބްރަރީއެއް ގާއިމުކޮށް މަސައްކަތް މިހާރު އަޅުމެން މި ފައްޓާފަ މިވަނީ. ދެން މުވައްޒަފުންނަށް އަމާޒުކޮށްގެން އަނެއް ދުޅަހެޔޮ ހަށިހެޔޮ ފިޓްނަސް ޕްރޮގްރާމެއް ވަރަށް ފަހުން އަޅުމެން މި ވޯލްޑް ކަސްޓަމްސްގެ ދުވަހާ ގުޅިގެން އަޅުމެން ވާނެ ތައާރަފް ކުރެވިފަ. އެވެސް ހަމަ އެއީ މި ޑަބްލިއުސީއޯގެ ވެސް ހަމަ ރިކޮމެންޑޭޝަނެއް ގޮތަށް އެކަން އައިސްގެން އަޅުމެން އަނެއް ކަސްޓަމްސްގެ މުވައްޒަފުންގެ ދުޅަހެޔޮކަން ގާއިމު ކުރުމަށްޓަކާ ފެއްޓުނު ޕްރޮގްރާމެއް. ދެން މީޑިއާ ސެކްޝަން ކޮންމެ އަހަރަކު އަހަރަކަށް ކަނޑައެޅޭ އެކްޝަން ޕްލޭނެއް އަޅުމެން އޮންނަ ތައްޔާރު ކުރެވިފަ. ދެން އެކްޝަން ޕްލޭން ހިމެނިފައި ކަންތައްތައް ކުރުމުގަ އަޅުމެން މިހާރު ކުރިއަށް މިދަނީ. ދެން ހަމަ ސީއާރްސީ ކަސްޓަމްސްގެ އޮންނާނެ މި ކަސްޓަމްސްގެ ރެކްރިއޭޝަން ކްލަބެއް. އެ މުވައްޒަފުން ގާއިމު މި ކޮށްފަ ޖިމް އަޅުމެން މުވައްޒަފުން މި ދުޅަހެޔޮ ކަންތައް މި ދެމެހެއްޓުމަށްޓަކާ އެ ޖިމް އަޕްގްރޭޑްކޮށް އެކި ކަހަލަ ކުޅިވަރުތައް ރެކްރިއޭޝަން ހަރަކާތްތައް އަޅުމެން ހިންގަމުން އެބަދަން. ދެން ހަމަ އެގޮތަށް އަޅުމެން މި ވަރަށް ގިނަ އައިޓީއާ ގުޅުންހުރި ގިނަ ޕްރޮޖެކްޓްތަކެއް އަޅުމެންނަށް މި ކުރެވުނު. އޭގެ ތެރެއިން އަޅުމެންނަށް އެބައިން 52 ޕްރޮޖެކްޓެއް އަނެއް ކުރިއަށް ގެންގޮސްފަ. މިހާރު ކުރިއަށްދާ 23 ޕްރޮޖެކްޓެއް. އަދި މި އިތުރަށް އަޅުމެން މި ފައްޓާ ރޭވުމު، މި ރާވާ ފެއްޓުމުގެ މަރުހަލާގަ 47 ހަ ޕްރޮޖެކްޓެއް އެބަވޭ. މި ހުރިހާ ޕްރޮޖެކްޓެއްގެ ވެސް ޑީޓެއިލްސް ހަމަ އެބަ ޝީޓްތަކެއް ވެސް ހުންނާނެ. ތި ހުރި އިއްޒަތްތެރި މެމްބަރުން ބޭނުންފުޅުވިއްޔާ އަޅުގަނޑުމެންނަށް އެ މައުލޫމާތު ވެސް ފޯރުކޮށްލެވިދާނެ. ދެން ވަގުތު ކުޑަތަންވުމާއެކީގަ އެ ހުރިހާ ޕްރޮޖެކްޓެއްގެ ޑީޓެއިލްސް ދެން ޚާއްޞަކޮށް މި އައިޓީގެ ޕްރޮޖެކްޓް ފާހަގަކޮށްލާ އަޅުގަނޑުމެންގެ މި އައިޓީގެ ހުރިހާ ޕްރޮޖެކްޓެއް ވެސް ގުޅިފަ މި އިންނަނީ އަޅުގަނޑުމެން ދޭ ޚިދުމަތްތައް ރަނގަޅުކުރުމަށްޓަކާ މި ފެސިލިޓޭޝަންއަށް އަޅުގަނޑުމެން ގެންނަ ބަދަލުތަކާ ގުޅިގެން ހިންގޭ ޕްރޮޖެކްޓްތައްކަން ފާހަގަކޮށްލަން. ހަމަ އެގޮތުން އަޅުގަނޑުމެން އަނެއް މި އަޅުގަނޑުމެންގެ މި ގުޅުންހުރި މުއައްސަސާތަކާ އެކީގަ ހަމަ މި މައުލޫމާތު ހިއްސާކުރުމުގެ ވިއުގައެއް ހަމަ ގާއިމުކޮށްފަ މި، މި ސްލައިޑު މި ފެނިވަޑައިގަންނަވަނީ ކަސްޓަމްސްއާ ހަމަ މި ގުޅިފަ، ވިއުގައިން ގުޅިފަ ހުރި މުއައްސަސާތައް މި ފާހަގަކޮށްލެވި. ދެން މީތި ތިންވަނަ ކަމެއް ގޮތުގަ ފެސިލިޓޭޝަން އެންޑް ރިސްކް މެނޭޖްމަންޓްގެ ދާއިރާއިން އަޅުގަނޑުމެންނަށް ކޮށްފަ ހުރި. ދެން މި ސްލައިޑުގަ ފެނިވަޑައިގަންނަވަނީ ޚާއްޞަކޮށް ދެން އަޅުގަނޑު މި ރާއްޖެ މިވަގުތު މި ހާލަތާ ގުޅިގެން މި އިމްޕޯޓް އެކްސްޕޯޓުގެ މި ކޮންމެވެސް ވަރަކަށް މި ސްޓެޓިސްޓިކްސްއެއް ދައްކާލަން ހަމަ ބޭނުންވާތީވެ މި ސްލައިޑް ހަމަ ބޭނުންކޮށްލާ މިހިރީ. އެކްސްޕޯޓު ވެސް އަޅުގަނޑުމެންނަށް މި ފެންނަނީ 20ގަ މި 2019 ވުރެ މި ދަށްވެފަ ހުރި ގޮތް. ހަމަ އެގޮތަށް އިމްޕޯޓް ވެސް މިހިރީ ވަރަށް ބޮޑުތަނުން ދަށަށް މި އައިއްސަ. ދެން ހަމަ ރާއްޖެ ހަމަ މި ރެވެނިއުގެ ވެސް ހަމަ މިއިންދީ މި ހަމަ ވަރަށް ބޮޑުތަން ހަމަ ދަށްވެފަ މި. އަދި މި ފެސިލިޓޭޝަން ސައިޑުން އަޅުގަނޑުމެން މި ކަސްޓަމްސްގެ ޓާމިނޮލޮޖީގަ ބޭނުންކުރާ އޮތަރައިޒްޑް އިކޮނޮމިކް އޮޕަރޭޓާ، އޭއީއޯ، ގާއިމުކުރުމަށް ބޭނުންވާ ކަރުދާސް އޭޑީބީ އެހީތެރިކަމާއެކު ތައްޔާރުކޮށްގެން އަޅުގަނޑުމެން މިހާރު ވޯކިން ގްރޫޕެއް އެކުލަވާލައިގެން އެ މަސައްކަތް އެބަ ކުރިއަށް ގެންދަން. ދެން އޭއީއޯގެ މަސައްކަތަކީ އަޅުގަނޑުމެން މިވަގުތަށް އެންމެ މުހިއްމުކަމެއް ދީގެން ކުރާ އެއް މަސައްކަތް މި ފެސިލިޓޭޝަން ދާއިރާ. އަޅުގަނޑުމެން ބޭނުންވެގެން މިވަނީ ކަސްޓަމްސްގެ އަހަރީ ދުވަހު ޖުލައި 18އަށް މިކަން އަޅުގަނޑުމެން އިމްޕްލިމެންޓް ކޮށްފަ ފައްޓަންވެގެން އަޅުގަނޑުމެން ތައްޔާރުވަމުން މިހާރު މިދަނީ. މިހާރު އަޅުގަނޑުމެން މި ކުރަނީ، މިހާރު ކުރިއަށް ދަނީ ކަމާބެހޭ އިދާރާތަކާ މަޝްވަރާކޮށްގެން އެ ލީގަލް ފްރޭމްވޯކް ފައިނަލް ކުރުމުގެ މަސައްކަތް މިހާރު ކުރިއަށް މިދަނީ. ހަމަ އެގޮތަށް ކަނޑުމަގު އަންނަ މުދާ ދޫކުރަން އަވަސްކުރުމަށްޓަކާ އަޅުގަނޑުމެން މިހާރު އީ ގޭޓް ޕާސްގެ ޚިދުމަތް މިވަނީ ތައާރަފްކޮށްފަ. ދެން ހަމަ އެއާ އެކީގަ ހަމަ އަޅުގަނޑުމެން ވައިގެ މަގުން ގެންނަ މުދާތައް ވެސް ހަމަ މި ނިޒާމް ގާއިމްކުރުމުގެ މަސައްކަތް މިހާރު އެބަ ކުރިއަށްދޭ. ދެން ކަސްޓަމްސް ދޭ ޚިދުމަތްތައް އެއް ފޯމަކުން އެދެވޭ ގޮތަކަށް ބަދަލުކުރުމަށް، އެ ފޯމް އިލެކްޓްރޯނިކް ނިޒާމަކަށް ބަދަލުކުރުމުގެ މަސައްކަތް އެބަ ކުރިއަށް ގެންދެވޭ. ދެން މި ހަމަ މި ފާހަގަކޮށްލާފައި ދާއިރާ މި ކަސްޓަމްސްގަ މި ޕޯޓްތަކުގަ ކޮންޓެއިނާ ސްކޭން ކުރެވޭނެ ނިޒާމެއް ގާއިމްކުރުމުގެ ވާހަކަ ފާހަގަކޮށްފައިވީމަ، މިހާރު ކަސްޓަމްސްގެ ޚިދުމަތްދޭ އެއްވެސް ޕޯޓެއްގަ ކޮންޓެއިނާ ސްކޭން ކުރެވޭ ނިޒާމެއް ގާއިމްކުރެވިފައެއް ނުވާނެ. އެކަމަކު ނަމަވެސް މިހާރު އަލަށް މި އަންނަ ގުޅިފަޅު ޕްރޮޖެކްޓުގެ ތެރޭގަ އަޅުގަނޑުމެން މިހާރު އެމްޕީއެލްއާ އެކީގަ އަދި މި އެމްއޭސީއެލްއާ އެކީގަ ވެސް މި އަންނަ ބަދަލުތަކާ އެއްކޮށް އަޅުގަނޑުމެންގެ ޕްރޮޕޯސަލް އަނެއް ހުށަހަޅާފާނެ އަޅުގަނޑުމެންގެ މި ބޭނުންވާ މެންޑެޓަރީ ކަންތައްތައް ކޮން ރިސޯސްތަކެއްތޯ ގާއިމުކުރޭ. އޭގެ އެންމެ މުހިއްމު އެއްކަމެއް ގޮތުގަ އަޅުގަނޑުމެން ފާހަގަކޮށްފަ ވާނެ ކޮންޓެއިނާ ސްކޭނިން ބެހެއްޓޭ ގޮތަށް. ހަމައެއާ އެކީގަ ފެސިލިޓޭޝަން ސައިޑުގަ އަޅުގަނޑުމެން އާޓިފިޝަލް އިންޓެލިޖެންސް ބޭނުންކޮށްގެން ވެލުއޭޝަން ޑޭޓާބޭސް ޑިޒައިން ކުރުމުގެ މަސައްކަތެއް އެބަ ކުރިއަށް ގެންދަން. ޚާއްޞަކޮށް އަޅުގަނޑުމެން މި ވެލުއޭޝަން މަސައްކަތަކީ ކަސްޓަމްސްގެ ކީ އެންމެ މުހިއްމު އެއް މަސައްކަތަކަށް ވެފަ އެ ހަރުދަނާ ކުރުމުގެ މަސައްކަތަކަށް އެގޮތަށް މިހާރު ސިސްޓަމް ޓެސްޓް ކުރުމުގެ މަސައްކަތް މިވަގުތު އެބަ ކުރިއަށް ދަނީ. ހަމަ އެގޮތަށް އީ މެނިފެސްޓް ގާއިމް ކުރުމަށް ކުރަން ހުރި ކަންކަން ފާހަގަކޮށް، އެކަންކަން ކުރުމަށް ވޯކިން ގްރޫޕެއް އެކުލަވާލާ ގަވާއިދަށް ގެންނަ އިސްލާހުތައް ޑްރާފްޓް ކުރެވިގެން އެ މަސައްކަތް ވަނީ ކުރެވިފަ. ދެން ގަވާއިދަށް ގެންނަ އިސްލާހުތައް ޑްރާފްޓް ގެޒެޓް ކުރުމާ އެކީގަ ފްރައިޓް ފޯވާޑާސް ރަޖިސްޓްރީކޮށް މޮނިޓަ ކުރުމުގެ ނިޒާމުވެސް ގާއިމް ކުރެވިގެން ދާނެ. ދެން މުދަލުގެ ކްލެސިފިކޭޝަން މައުލޫމާތު މުދާ ގެނައުމުގެ ކުރިން ދުރާލާ ހޯދޭނެ މަގުފަހިކުރުމަށްޓަކާ އެޑްވާންސް ރޫލިން ޚިދުމަތް ވަނީ އަޅުގަނޑުމެން ތައާރަފް ކުރެވިފަ. އިތުރަށް އެކަން ހަރުދަނާ ކުރުމަށްޓަކާ މި އޮންލައިން އެޑްވާންސް ރޫލިން ދިނުމުގެ މަސައްކަތް އޮންލައިންކޮށް ކުރުމުގެ މަސައްކަތް މިހާރު ކުރެވެމުން މިދަނީ. ހަމަ އެގޮތަށް އަޅުގަނޑުމެން މި އުލިގަމް ޔޮޓު ބަނދަރުކުރުމުގެ އިތުރުކުރުމަށްޓަކާ ކަސްޓަމްސްއިން މި ނަގާ ފީތައް 75% އިންސައްތަ ކުޑަކޮށް އުސޫލުތައް ފަސޭހަކުރެވިފަ އެބަވޭ. މިކަން ކަސްޓަމްސްއިން އިސްނަގައިގެން އަޅުގަނޑުމެން މިދިޔަ އަހަރު ވާނީ އަނެއް ގައުމީ ލެވެލްގަ މަހާސިންތާއެއް ބާއްވާފަ. މިހާރު އަޅުގަނޑުމެން މި ގެނައި ބަދަލާ އެކީގަ އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑަށް ފާހަގަކުރެވުނު އުލިގަމުގަ މި ވޭތުވެދިޔަ ގާތްގަނޑަކަށް ހައެއްކަ އަހަރު ތެރޭގަ ޔޮޓުތައް އައުން މަދުވެފަ މިހާރު ހަމަ އެ ޔޮޓުތައް އައުން ވަރަށް ބޮޑަށް އިތުރުވެގެން ދިޔަކަން އަޅުގަނޑުމެން ފާހަގަކޮށްލަން. ހަމަ އެގޮތަށް މުދަލު ކްލެސިފިކޭޝަނާ ޑިއުޓީ ރޭޓްސް ކަސްޓަމްގެ ވެބްސައިޓް މެދުވެރިކޮށް ސަރޗް ކުރެވޭ ގޮތަށް އަޅުމެން ހަދާފަވާނެ. ކަސްޓަމްސް ޑިކްލަރޭޝަންތައް ނިންމުން ހިރާސް ނިޒާމުގެ ދަށުން އޮޓޯ އެސެސް ކުރުމުގެ ތައާރަފް ކުރެވިގެން ދާނެ. މުދަލު ކްލެސިފިކޭޝަނާ ބެހޭ އިތުރު މައުލޫމާތުތައް ވެބްސައިޓުގައި ހިމަނާ އެކަން ފުރިހަމަ ކުރުމުގެ މަސައްކަތްތަކެއް އަޅުމެން މިހާރު މިދަނީ ކުރަމުން. ދެން މި ސްލައިޑުން މި ފެންނަނީ ދެން ކޮވިޑް 19އާ ގުޅިގެން މި އަޅުމެން ހަމަ މި ޚާއްޞަކޮށް މި މުހިއްމު މި ދަނޑިވަޅުތަކަށް ބޭނުންވާ މި އާލާތްތަކުގެ އަޅުމެންނަށް މި ޑިއުޓީ މާފް ކުރެވިފައިވާ އެމައުންޓްތައް ހަމަ މި ސްލައިޑުން ފެނިގެން ގޮއްސަ މިހިރީ. އަނެއް މި މާސްކާ، ސެނިޓައިޒާ މި ބާވަތްތަކުން ހަމަ ރާއްޖެ އެތެރެކުރެވުނު އަދަދަށް ބަލާފަ އެ ޑިއުޓީ ފްރީކޮށްދެވިފަ ހުރި އަދަދުތައް. ދެން މިއޮތީ ބޯޑަ ސެކިއުރިޓީ އެންޑް އެންފޯސްމަންޓް ދާއިރާ. މި ދާއިރާއިން އަޅުމެންނަށް މި އިންޓެލިޖެންސް މައުލޫމާތު ހޯދާ އެ މައުލޫމާތުތައް އެނަލައިޒް ކުރުން ހަރުދަނާ ކުރުމަށްޓަކައި ސަރވައިލެންސް އެންޑް އިންޓަޑިކްޝަން ޔުނިޓްތަކެއް މެންޑޭޓްތައް ވަނީ އަޕްޑޭޓް ކުރެވިފަ. ދެން ސެންޓްރަލީ އަޅުމެންނަށް މި ރައީސް އޮފީހުގެ މި ސެޕްގެ އަޅުމެންނަށް މަތިކޮށްފައިވާ ކަމެއް މި ސެންޓްރަލް އިންޓެލިޖެންސް ނިޒާމެއް ގާއިމްކުރުމަށް ކަސްޓަމްސުން އިސްނަގައިގެން މަސައްކަތްތަކެއް އެބަ ކުރެވެމުންދޭ. އެގޮތުން އަޅުމެން ހަމަ ފާހަގަކޮށްލަން މިހާރު މި އަޅުމެން މި އިންޓަޑިކްޝަންތަކުގަ އަޅުމެން އެއާޕޯޓް އިންޓަޑިކްޝަނުގަ ގާއިމްކުރެވިފައިވާނެ ޖީޓާސް މި ނިޒާމެއް ގާއިމްކުރެވިފައިވާނެ ޑަބްލިއުސީއޯގެ ހިލޭ އެހީއާ އެކީގަ ގާއިމްކުރެވި. ދެން އެ މަސައްކަތުގެ ތެރެއިން އަޅުމެން މި ނިޒާމްތަކުގެ ތެރެއިން އަޅުމެންނާއެކީ އެންމެ ގުޅިގެން މަސައްކަތްކުރާ ޕޮލިސް، އިމިގްރޭޝަން ތަންތަނުގަ މި ނިޒާމު އަޅުމެން ގާއިމްކޮށްދިނުމަށްޓަކާ މިހާރު މި ޑަބްލިއުސީއޯގެ މި އެމްއޯޔޫއެއް މި ނިމިފައި އަޅުގަނޑުމެންގެ ލީގަލް ޓީމު މި ނިންމާފައި ކޮމެންޓް ކޮށްފަ އަޅުމެން ވާނީ ޕޮލިހަށާ އިމިގްރޭޝަނަށް އެ އެމްއޯޔޫގަ ސޮއި ކުރަން ވެގެން އެބޭފުޅުން ކޮމެންޓަށް ފޮނުވާފަ. އެހެން އިރާދަކުރެއްވިއްޔާ އަޅުމެންނަށް ކުރިއަށް އޮތް އެއްމަސް ތެރޭގަ މި ޖީޓާސް މި އަޅުމެންގެ އެކީގަ މަސައްކަތް ކުރާ މުއައްސަސާތަކާ އެކީގަ އެ ގާއިމުކުރުމުން ކަންތައްތައް ނިމިގެން ދާނެ. ދެން ހައި ރިސްކް ފަތުރުވެރިން ދެނެގަތުމަށްޓަކާ ގްލޯބަލް މި ޖީޓާސް އެއީ މި ފަތުރުވެރިން ދެނެގަތުމަށްޓަކާ ގްލޯބަލް ޓްރެވަލް އެސެސްމަންޓް ސިސްޓަމް އެއީ މި ގާއިމުކުރި މި ދެންމެ ފާހަގަކުރި ކަންތައްތައް. ދެން އެގޮތަށް ހަމަ ކޭސް މެނޭޖްމަންޓް ސިސްޓަމް ގާއިމުކުރުމަށްޓަކާ ރިކުއަރމަންޓް އަދި ޑިޒައިނިން މަސައްކަތް އަޅުގަނޑުމެން މިހާރު ވަނީ ނިމިފަ. ދެން މިހާރު ސިސްޓަމް ޑިވެލޮޕް ކުރުމުގެ މަސައްކަތްތަކެއް ކުރަމުން މިދަނީ. ދެން ހަމަ ބޯޑަ ސެކިއުރިޓީގެ ދެން މަސްތުވާތަކެތި ދެނެގަތުމަށް ބޭނުންކުރާ ބައެއް ވަސީލަތްތައް އަޅުމެންނަށް ވަނީ ހޯދިފަ. ދެން މި ސަރުކާރުގެ މި ސަރުކާރާ ދެން އަދި އަޅުމެންނާ އެކީގަ މި އެކުވެރި އެހެން ދައުލަތްތަކުގެ މަޝްވަރާ ކޮށް މަސްތުވާތަކެތި ދެނެގަތުމަށް ބޭނުންކުރާ އެޑްވާންސް އިކުއިޕްމަންޓް ހޯދުމާ ބަނދަރުގައި ގާއިމްކުރަންޖެހޭ ވަސީލަތްތައް ބަނދަރު ހިންގާ ފަރާތްތައް މެދުވެރިކޮށް ގާއިމްކުރުމުގެ މަސައްކަތް އަޅުމެން ކުރަމުން ދަނީ. ދެން ހަގީގަތުވެސް މި އަޅުމެން އެންމެ ކަންބޮޑުވާ އެއް ދާއިރާ. އެއީ އަޅުމެންނަށް މިހާރުވެސް އަޅުމެން އެންމެ ބޭނުންވާ ގޮތަކަށް މި އެއާޕޯޓުގެ ވެސް، ސީޕޯޓުގެ ވެސް އަޅުމެން ބޭނުންކުރާ މި ވަސީލަތްތައް ގާއިމްވެފަ ނެތްކަން އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން. ޚާއްޞަ ގޮތެއްގަ އަޅުމެން އެއާޕޯޓުގަ މި ހުންނަ މި އެކްސްރޭ މެޝިންތަކާ އެއްޗެހި އަޅުމެން ހަމަ މި އައުޓްޑޭޓެޑް އެއްޗެއްސޭ ދެންނެވިޔަސް ހަމަ ދޮގަކަށް ނުވާނެ. އެންމެ ފަހުން މި ރައީސް ވެސް އެއާޕޯޓަށް ވަޑައިގަންނަވާފަ އެ މެޝިންތަކާ އެއްޗެހި ބައްލަވާލައްވާފަ ހަމަ އެމްއޭސީއެލްއަށް މި ރިކުއެސްޓް ކުރައްވާފައި ވީހާ އަވަހަކަށް ވެސް ދެން. ދެން ކޮންމެ މިހާރު ވެސް ދެން އަބަދުވެސް އެކަންތައް ރަނގަޅުކުރަން ހުށަހެޅުނީމަ މި ދެކެވޭ ވާހަކައަކީ އާ ޓާމިނަލް އަންނައިރު މިކަންތައްތައް ރަނގަޅުކުރަން. އާ ޓާމިނަލް އަންނަން ވެސް އަދިވެސް ދުވަސްތަކެއް އޮތީމަ އަދިވެސް އަޅުމެން ހަމަ އިތުރަށްވެސް އެ ހަރުދަނާކުރުމަށް މަސައްކަތްތަކެއް ކުރަން އަނެއް އަޅުމެން އެދިފަ ވާނެ. ހަމަ އެގޮތުން ހަމަ ބޯޑާގަ މި މަނީ ލޯންޑްރިން ކަންތައްތައް ހުއްޓުމަށްޓަކާ ކަސްޓަމްސް އަނެއް މި ޑިކްލެއާ ކުރާ ފައިސާ ގުޅޭ މައުލޫމާތު މި ފައިނޭންޝަލް އިންޓެލިޖެންސް ޔުނިޓާ ހިއްސާކުރެވޭ ނިޒާމެއް ގާއިމުކުރަން ވެގެން އަޅުމެން މިހާރު ވާނީ މި އެފްއައިޔޫއިން އަޅުމެންނަށް އެމްއޯޔޫގެ ޑްރާފްޓެއް ފޮނުވާފަ، އެ ޑްރާފްޓުގަ އަޅުމެން ކޮމެންޓާއެކީގަ ފޮނުވާފަ މިހާރު އެ އެމްއޯޔޫގެ ސޮއިކުރުމުގެ މަސައްކަތް ވަރަށް އަވަހަށް އަޅުމެން ނިމިގެން ދާނެ. ދެން ހަމަ އެއާއެކީގަ ބަނދަރު ހިންގާ ފަރާތްތަކުން ކަސްޓަމްސް ކޮންޓްރޯލް އޭރިއާތަކުގެ ފުރިހަމަކުރަންޖެހޭ ކަންކަން ފުރިހަމަކުރުމަށް އެފަރާތްތަކާ ގުޅިގެން ހަމަ އަބަދުވެސް ކުރަމުންދާ މަސައްކަތްތަކެއް. އެކަމަކުވެސް އަޅުމެން އެވަރަށް މި ގިނަގުނަ މަސައްކަތްތަކަކުވެސް އެންމެ ސްލޯ ސްޕީޑެއްގަ އަޅުމެންނަށް ކުރިއެރުން ލިބޭ އެއް ދާއިރާ. މި ކަސްޓަމްސްގެ ގާނޫނުގަ ބުނާ ގޮތުން ވެއްޖާމު ޕޯޓް އޮޕަރޭޓަރުންގެ ޒިންމާއެއް ކަސްޓަމްސްއަށް ބޭނުންވާ ވަސީލަތްތައް ގާއިމުކޮށްދިނުމަކީ. އެކަމަކު އެބޭފުޅުންގެ މި ދެން ދަތިތަކެއް ވެސް ހުރެވެސް ދާނެ. އެކަމަކުވެސް އެންމެ އެކަށީގެންވާ ގޮތެއްގަ އެކަންތައްތަކަށް އަޅުމެންނަށް ކާމިޔާބު ނުވާކަން އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން. ދެން ފަސްވަނަ ދާއިރާ ގޮތުން މިއޮތީ ވިލަރެސް ކުރުމާ އަދި ގުޅިގެން މަސައްކަތް ކުރުން. މި ދާއިރާގަ އަޅުމެންނަށް މިހާރު މި އަޅުމެން 16 އެމްއޯޔޫއެއްގެ އަޅުމެން ސޮއިކުރެވިފަ، އަދި އެމްއޯޔޫތަކުގެ ދަށުން ގިނަ މަސައްކަތްތަކެއް ގުޅިގެން މަސައްކަތްކުރާ ފަރާތްތަކާއެކު އަޅުމެންނަށް ކުރެވިފަވޭ. މިހާރުވެސް ދެ އެމްއޯޔޫއެއްގެ ޑްރާފްޓް ކުރެވި ދެފަރާތު ކޮމެންޓް ހޯދުމަށް މަސައްކަތް ދަނީ ކުރެމުން. އެއީ އަޅުގަނޑު ކުރިން ފާހަގަކުރެއްވި ޖީޓާސްގެ އެމްއޯޔޫތަކުގެ ވާހަކަ. ދެން ޚިދުމަތް ހޯދާ ފަރާތްތަކަށް ޖަވާބުދާރީވުމާ މައުލޫމާތު ހޯދުމަށް އެދޭ ފަރާތްތަކަށް މައުލޫމާތު ހޯދައިދިނުމަށް ކަސްޓަމަރ ސަޕޯޓް ސެންޓަރެއް ގާއިމު ކުރެވިފަ. އަދި މި އެ ގާއިމު ކުރެވުނު ސަޕޯޓް ސެންޓަރ މާލޭގަ ގާތްގަނޑަކަށް މިދިޔަ އަހަރުން ފެށިގެން ހުރެފަ. މިއަހަރުގަ ތެރޭގަ އަޅުމެން މިހާރު މިވަނީ މި ސަޕޯޓް ސެންޓަރ ހދ. ކުޅުދުއްފުއްޓަށް ބަދަލުކޮށްފަ. ދެން ހަމަ އެއާއެކީގަ މިހާރު އަޅުމެން މި ކުރިއަށްދަނީ ރިލޭޝަންޝިޕް މެނޭޖަރުން ތައާރަފް ކުރުމުގެ ސްޓަޑީއެއް ހަދާ، އެ ރިލޭޝަންޝިޕް މެނޭޖަރުން ތައާރަފް ކުރުމަށް މަސައްކަތް އަޅުމެން ކުރިއަށް އެބަ ގެންދަން. ދެން ކަސްޓަމަރ ރިލޭޝަންޝިޕް މެނޭޖްމަންޓް ކޮމިޓީއެއް އުފައްދާފަވާނެ. އެ ސީއާރްއެމް ކޮމިޓީ މަސައްކަތްތައް އިތުރަށް ހަރުދަނާ ކުރުމަށް މަސައްކަތްތައް މިހާރު އެބަ ކުރިއަށް ގެންދެވޭ. ދެން ކަސްޓަމްސް އާއްމު ގަވާއިދު އިސްލާހު ކުރުމަށް އެކުލަވާލެވިފައި ވޯކިން ގުރޫޕެއް ގަވާއިދަށް ގެންނަންޖެހޭ އިސްލާހުތައް ފައިނަލް ކުރެވިފަ މިހާރު ވަނީ. އެ ޚާއްޞަކޮށް އަޅުމެންގެ މި އާރްކޭސީ ރިވައިސްޑް ކިޔޯޓޯ ކޮންވެންޝަންއަށް އަޅުމެން މި ސޮއިކުރުމާ ގުޅިގެން ކަސްޓަމްސްގެ އާއްމު ގަވާއިދުތަކަށް ގެންނަންޖެހޭ ބަދަލުތަކެއް. މީގެ ތެރޭގަ މިހާރު އަޅުމެން މި އެޓާނީ ފޮނުވިފަ، މި ގެޒެޓް ކުރަން އެޓާނީ މި ފޮނުވިފަ ވާނެ. އެހެންމަ މި އާރްކޭސީއާ ގުޅިގެން އަޅުމެން މި ގަވާއިދުތަކަށް ގެނައި ބަދަލަކީ ކަސްޓަމްސްގެ މި ފެސިލިޓޭޝަންސް ހަމަ ދާއިރާއަށް ލިބޭ ވަރަށް ބޮޑު ކުރިއެރުމަކަށް ވެގެން ދާނެ. އެހެންމަ އެ ބަދަލުތައް އިރާދަކުރެއްވިޔާމު މާ ލަސްތަކެއް ނުވެ އަޅުމެންނަށް ގެނެވޭނެ. ހަމަ އެގޮތަށް މި އަޅުމެން ހަމަ ވިލަރެސް ކުރުމުގެ ދާއިރާއިން ޝަކުވާ ހުށަހެޅުމާ އެޕީލް ކުރުމުގެ ތަފާތު ކޮމިޓީތަކާ ބޯޑުތައް ގާއިމް ކުރެވިފައިވާ ވެބްސައިޓް މެދުވެރިކޮށް ޑްރޮޕް ބޮކްސެއް ގާއިމް ކުރުމަށް ޕޭޕަރެއް ތައްޔާރު ކުރުމަށް މަސައްކަތް މިހާރު އަޅުމެން އެބަ ކުރިއަށް ގެންދަން. ދެން މަރުކަޒީ ގޮތެއްގަ ކަސްޓަމްސްއަށް ހުށަހެޅޭ މައްސަލަތައް އާކައިވް ކުރާނެ ސިސްޓަމެއް ގާއިމް ކުރުމުގެ މަސައްކަތް ވެސް މިހާރު އަޅުމެން އެބަ ކުރިއަށް ގެންދަން. ދެން ހަމަ މި ދާއިރާއިން އަޅުމެންނަށް އެމްއޯޔޫގެ ރާއްޖޭގެ އެކި މުއައްސަސާތަކާ އެކީގަ އަޅުމެންނަށް 15 އެމްއޯޔޫގެ ސޮއިކުރެވިފައިވޭ. ހަމަ އެގޮތުން ބައިނަލްއަގްވާމީ އެކި މުއައްސަސާތަކާއެކީ 13 އެމްއޯޔޫގެ ސޮއިކުރެވިފައިވޭ. ދެން ކަސްޓަމްސް ގާނޫނާ ގަވާއިދުތައް ތަންފީޒު ކުރުމުގެ ކަސްޓަމްސްއާ ގުޅުންހުރި ކުށް ހުއްޓުވުމަށް އެހީތެރިވުމަށް އެފަރާތްތަކާ މެދު އޮންނަ މައުލޫމާތު ބަދަލުކުރުމަށް މީހުން ބިނާކުރުމަށް ފުރުސަތު ހޯދައިދިނުމުގެ ފަދަ ކަންކަމުގަ މި އެމްއޯޔޫތަކުގަ މި ސޮއިކުރެވިފައި މިވަނީ. ދެން ހަމަ އެގޮތަށް މި ފޯކަލް ޕޮއިންޓް ގޮތުގަ އަޅުމެން ތިބޭނެ ދިވެހި ރާއްޖޭގަ ގާތްގަނޑަކަށް 50 ފޯކަލް ޕޮއިންޓެއް ގާއިމުކުރެވިފައިވާނެ. އޭގެ ތެރެއިން ބައިނަލްއަގްވާމީ 22 ފޯކަލް ޕޮއިންޓެއް ކަސްޓަމްސްގެ އެކި މަސައްކަތުގެ ތެރެއިން އެކި ދާއިރާ ޚާއްޞަ ބޭފުޅުން ކޮންމެ ފޯކަލް ޕޮއިންޓެއް ގޮތުގަ ހަމަޖެހިފަ މަސައްކަތް ކުރަމުން އެބަ ގެންދޭ. ދެން ކަސްޓަމްސްގެ ގާނޫނާ ގަވާއިދުތަކާ އަދި އުސޫލުތަކާ ގުޅޭ ގޮތުން ހޭލުންތެރިކަން އިތުރުކުރުމަށް ހުރި މި ކަންބޮޑުވުންތަކާ ޚިޔާލުތައް ހިއްސާކުރުމަށްޓަކާ އަޅުމެންނަށް މިދިޔަ އަހަރު މަސައްކަތެއް ކުރުން. އެގޮތުން އަޅުމެން ރާއްޖޭގެ ހުރިހާ މޭޖަ އިމްޕޯޓަރުންނާ، އެކްސްޕޯޓަރުންނާ، ފްރައިޓް ފޯވާޑަރުންނާ، ޝިޕިން އެޖެންޓުންނާ، ބޮންޑު ކީޕަރުންނާ، މި ހުރިހާ ފަރާތްތަކާ އެކީގަ އަޅުމެން ބައްދަލުވުންތަކެއް ބާއްވާ، އެ ފަރާތްތަކުގެ ހުށަހަޅާފަ ހުރި ހުރިހާ ކަންބޮޑުވުންތަކެއް އަޅުމެން ދެނެގަނެ، އެ ޓައިމްލައިނަކަށް މި ފައްތައިގެން އެ މަސައްކަތް އެ ހައްލުކުރުމުގެ މަސައްކަތް އަޅުމެން މިހާރު އެބަ ކުރިއަށް ގެންދަން. އެގޮތަށް އަދި ހަމަ އެގޮތަށް ގުޅުންހުރި އެ ސިމްޕޯޒިއަމް ބޭނުން ހޭލުންތެރިކުރުމުގެ ގޮތުން އެ ސެކްޝަން ލެވެލްގަ ހަތް ބައްދަލުވުމެއް، ދެން ޓީވީ ރޭޑިއޯ ޕްރޮގްރާމްތަކުގެ 30 ޕްރޮގްރާމެއް އަދި ވަރޗުއަލް މީޓިން ތިން މީޓިންއެއް. ދެން އަދި މި 140 މި ޕޯސްޓް އަޅުމެން ޓުވިޓާ ނޫނީ ފޭސްބުކް މެދުވެރިކޮށް އަޅުމެންނަށް ކުރެވިފަވޭ. ދެން ހަމަ އަޅުގަނޑު ހަމަ މި ނިންމާލުމަށް ކުރެވިފައި މި އަޅުމެންގެ ސިޓީގަ އަޅުމެންނަށް ފޮނުވާފައި އަންނަ ކީ ޕަރފޯމަންސްތަކުގަ ވަރަށް ހަމަ ގިނަ ކަންތައްތަކެއް ހުރޭ. އަޅުމެން ފާހަގަކޮށްލީ ހަމަ ވަރަށް ކުރުކޮށް އަޅުމެން މިވަގުތަށް އެންމެ ޚާއްޞަ ކަމެއް ދީގެން ކުރެވޭ މަސައްކަތްތައް. ދެން އެ މި 2019ގެ އަހަރީ ރިޕޯޓު އެ ގޮތަށް ފާހަގަކޮށްދިޔަސް އަޅުމެންގެ އެ ކީ ޕަރފޯމަންސްތަކަށް ބަލާލީމަ ހަމަ މި އޭގެ މުޅިން ވެސް ހުރީ އަޅުމެން 2020ން 2024ގެ ސްޓްރެޓެޖިކް ޕްލޭނުގަ އަޅުގަނޑުމެން ކުރަން ރާވާފަ ހުރި ކަންތައްތައް ހަމަ ހުރި. އެހެންމަ އިރާދަކުރެއްވިޔާމު އެ ޕްލޭންގަ ހުރި ދެން ކަންތައްތައް މި 20ގަ އަޅުމެން ކުރަން ހުރި ބައެއް ކަންތައްތައް ކުރިން އަޅުގަނޑު ފާހަގަ ކުރިހެން ކޮވިޑާ ގުޅިގެން އަޅުމެންގެ މަސައްކަތަށް އައި ބަދަލުތަކާ ގުޅިގެން އެ ތަންކޮޅެއް ލަސްވެ މިހާރު އަޅުމެން އެ ރީސްޓްރަކްޗާ ކޮށްފަ އަލުން ތާވަލް ކޮށްގެން އެ ކަންތައްތައް ކުރުމުގެ މަސައްކަތް މިހާރު ކުރިއަށް ދާ ވާހަކަ ހަމަ ދަންނަވާލަމުން ހަމަ ޕްރެޒެންޓޭޝަން ނިންމާލާނަން. ޝުކުރިއްޔާ ކޮމިޝަނަރ ޖެނެރަލް އޮފް ކަސްޓަމްސް އަބްދުﷲ ޝަރީފް. މި 2019 ވަނަ އަހަރުގެ ރިޕޯޓަކަށް ވީތީއާވެސް އެކުގަ ހަމަ ކުރީގެ ކޮމިޝަނަރ ޖެނެރަލް ކަސްޓަމްސް ނޫމާން، މަރްހޫމް ނޫމާންއާ ޓީމް އަދި ތިބޭފުޅުން ގުޅިގެން ތިކުރެއްވި މަސައްކަތަށް ހަމަ މަރުހަބާ ދަންނަވަން. ދެން އަދި މަރުޙޫމް ނޫމާނުގެ ފުރާނަފުޅަށް ސުވަރުގޭގެ ދާއިމީ ނިޢުމަތް ލެއްވުން އެދި ދުޢާވެސް ކުރަން. ދެން މިހާރު އަޅުމެންނަށް ވަރަށް ތަފްސީލްކޮށް 2019 ވަނަ އަހަރުގެ ބައިތަކާ އެކުގަ މިހާ ހިސާބަށް ތި ކުރައްވަމުން އައި މަސައްކަތުގެ ތަފްސީލްކޮޅެއް ވެސް އަރުވާފި. އަޅުގަނޑު ފުރުސަތަށް ހުޅުވާލާނަން މިވަގުތު. އެގޮތުން ފުރަތަމަ ފުރުސަތެއް އެދިވަޑައިގެންފަ އޮތީ ހިތަދޫ ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ނާޒިލް. ޝުކުރިއްޔާ މުޤައްރިރު. މަރުޙަބާ ކަސްޓަމް ވަޑައިގެންނެވި ބޭފުޅުން. މި 2019 ވަނަ އަހަރު ރިޕޯޓާ ގުޅިގެން ތިބޭފުޅުން ތި އަޅުގަނޑުމެންނާ ހިއްސާ ކުރެއްވި މައުލޫމާތު ހަމަ ވަރަށް ފުރިހަމައޭ ދަންނަވާނެ. ވިދާޅުވެއްޖެ އާއްމު ރައްޔިތުންނަށް ހިދުމަތްދޭ ތަނެކޭ ކަސްޓަމަކީ. އަޅުގަނޑުމެން އެންމެން ވެސް ގަބޫލު ކުރާ ކަމެއް އެއީ. އަދި އޭގެ އިތުރަށް މި ކަސްޓަމްގެ ރީޖަނަލް އޮފީހެއް ހުންނަ ވާހަކަ ވެސް ވިދާޅުވެއްޖެ. އަޅުގަނޑު ހަމަ ސާފުކޮށްލަން ބޭނުން. އައްޑު އަތޮޅުގަ އިންނަނީ ތިބޭފުޅުންގެ ޑެސްކެއްތޯ ނޫނީ އޮފީހެއްތޯ؟ އަޅުގަނޑު ގަބޫލު ކުރަނީ އޮފީހެއް ކަމަށް. އަޅުގަނޑު އެންމެ ފަހުން އައްޑޫއަށް ދިޔަ ދަތުރުގަ މިދިޔަ މަޖިލީސް ރިސެސް ތެރޭގަ އަޅުގަނޑު އައްޑޫގަ ހުރިއިރު، އާއްމު ރައްޔިތުންނަށް ހިދުމަތްދޭ ހުރިހާ އޮފީސްތަކަކާ އެކީގަ ގާގަނޑަކަށް އަޅުގަނޑަށް ސިޓް ކުރެވުނު. ގާގަނޑަކަށް 45 ދުވަހު އަޅުގަނޑު އައްޑޫގަ އުޅުނު. އޭގެ ތެރެއިން ކަސްޓަމްސްއަށް އަޅުގަނޑު ޒިޔާރަތްކޮށް، އެތާނގަ ހުރި ރައްޔިތުންނާ ގުޅުންހުރި ކަންތައްތަކުގެ ވާހަކަ ސާފުކޮށްލަން އެދުނީމަ، މިކޮޅުން ތިބޭފުޅާ އަބްދުލް ޝަރީފް ވިދާޅުވިޔޯ، ރައްޔިތުންގެ މަޖިލިސް މެމްބަރުންނަކާ ކަސްޓަމްގެ އެތާ ތިބި ބޭފުޅުންނަކާ ނުޖެހޭނެ ބައްދަލުކުރާކަށް. މީ ކިހިނެއްވެގެން އައި ކަމެއްތޯ؟ އެއީ ދިވެހި ރައްޔިތުންނަށް ހިދުމަތް ދޭ ތަނެއްތޯ؟ އަޅުގަނޑުމެން ވެސް މީ ދިވެހި ރައްޔިތުންގެ ފަރާތުން އައިސް ތިބި ބައެއް. ކީއްވެތޯ ތިބޭފުޅާ އެހެން ބުނީ؟ އެއަށް އަޅުގަނޑު ބޭނުންވޭ. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ތިން އިއްޒަތްތެރި މެމްބަރަކު ފުރުސަތެއް އެދިވަޑައިގެންފަ އޮތީ. އަޅުމެންގެ ވޯޓު ގަޑިއަކީ 1 ގަޑި 15. ދެން އެ ގަޑިއަށް ނިންމާ ނުލެވިއްޖިއްޔާ، އަޅުގަނޑު ކުޑަކޮށް އިއްޒަތްތެރި މެމްބަރުން ވެސް އަދި ތިބޭފުޅުން ވެސް އިއުތިރާޒު ނުކުރައްވަންޏާ، 10 ވަރަކަށް މިނެޓަށް މެދުކަނޑާލާ އަޅުގަނޑު ކުރިއަށް ގެންދާނީ. އަޅުގަނޑު މިހާރު ފުރުސަތު އަރުވާނަން ކޮމިޝަނަރ ޖެނެރަލް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު، ޝުކުރިއްޔާ އައްޑޫ ދާއިރާ މެމްބަރު. މި އަޅުގަނޑު މި ސީދާ ތިގޮތަކަށް ނުދަންނަވަން. އެކަމަކު އަޅުގަނޑަށް ލިބުނު ފޯން ކޯލެއް މި ކަސްޓަމްސްގެ ހިތަދޫ ކަސްޓަމްސް ހިންގުމާ ހަވާލުހުރި ބޭފުޅާގެ ފަރާތުން ވިދާޅުވީ، ކަސްޓަމްސްގެ މުވައްޒަފުންނާ ރަސްމީކޮށް ބައްދަލުކުރަން ބޭނުންވެގެންނޭ. އަޅުގަނޑު ދެންނެވީ ރަސްމީކޮށް ބައްދަލުކުރަންޏާމު މިކޮޅަށް ލިޔުމަކުން ދަންނަވާލަންވީ ނޫންތޯއޭ. އެހެންމަ މި އެގޮތަށް ބައްދަލުކުރަން ބޭނުންވެއްޖިއްޔާމު. އެއީ އަޅުގަނޑު ދެންނެވި އެއްޗެއް. އެއްގޮތަކަށް އަޅުގަނޑު ނުދަންނަވަން މި މަޖިލިސް މެމްބަރަކަށް އެގޮތަށް ބައްދަލު ނުކުރެވޭނެކޭ. ދެން އަޅުގަނޑު ދެންނެވި އެތި ތަފާތުކޮށް ފަހަރެއްގަ މެމްބަރާ ހަމަޔަށް ދިޔައީ ކަމަށް ވެދާނެ. އެހެން އަޅުގަނޑު ދެންނެވީ ރަސްމީކޮށް ވެއްޖިއްޔާމު ސިޓީއަކުން އަޅުގަނޑުމެންނަށް ދަންނަވާލަންވީ ނޫންތޯއޭ، ބައްދަލު ކޮށްލަން ބޭނުންކަން. އެއީ ހަމަ އަޅުގަނޑު ދެންނެވި ވާހަކަޔަކީ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އަޅުގަނޑު އަދި އެ ގުޅިގެން ސުވާލެއް ކުރަން ވެއްޖިއްޔާމު އަދި ފުރުސަތެއް އަރުވާނަން. އިނގޭތަ؟ އާދެ، ދެންމެ ރިޕޯޓުގައި އެބަ ފާހަގަކުރެވޭ ވިލަރެސް ކުރުމާ ގުޅިގެން މަސައްކަތް ކުރުމަށް. އަޅުގަނޑަކަށް ނުފެނޭ ތިބޭފުޅުން ގުޅިގެން މަސައްކަތް ކުރާކާ ގޮތަކަށް. ޖަވާބު ތިބޭފުޅާ ދެއްވި ގޮތާ އަޅުގަނޑާ ހިސާބަށް އައި ގޮތާ އަޅުގަނޑު މި ދެންނެވީ. އަޅުގަނޑުމެން ވެސް މީ ރައްޔިތުން ތަމްސީލު ކުރަން ތިބި ބައެއް. ރަސްމީ ގޮތެއް ވެސް ނުރަސްމީއެކޭ ވެސް އެއްވެސް އެއްޗެކޭ ވިދާޅެއް ނުވޭ. ރައްޔިތުންގެ މަޖިލިސް މެމްބަރުންނާ ކަސްޓަމްގެ ބޭފުޅުންނާ ބައްދަލު ނުކުރެވޭނެ ވާހަކަ ވިދާޅުވި. އެގޮތަށް ކިހިނެއް ވީތޯ އެކަން ކުރެވިގެން ނުވާނެ. އަޅުގަނޑު މި ވާހަކަ އަދި ތަކުރާރުކޮށް އަޅުގަނޑަށް އެނގޭ މި ހިސާބަށް އަންނާނެކަން، ތިބޭފުޅުން މިތަނަށް އަންނާނެކަން، މި ކޮމިޓީއަށް އަންނާނެކަން. އޭރަށް މި ވާހަކަ ދައްކަން އަޅުގަނޑު މިހިރީ. ރައްޔިތުންގެ މަޖިލީހުގެ އިއްޒަތްތެރި ރައީސާ ހިސާބަކަށް ވެސް އަޅުގަނޑު މި މައްސަލައެއް ނުގެންދަން. އެކަމަކު ކިހިނެއް ވެގެންތޯ މިހާ ހިސާބަށް އިއްޒަތްތެރި މުޤައްރިރު، އައްޑޫގަ ނެތޭ ސްކޫލެއްވިޔަސް، ޕްރައިވެޓް ސްކޫލެއްވިޔަސް، ޕްރައިމަރީ ސްކޫލެއްވިޔަސް، ކިންޑާގާޑަންއެއްވިޔަސް އަޅުގަނޑަށް ބައްދަލު ކުރަން އެދުނީމަ ބައްދަލު ނުކުރެވުނު ތަނެއް ހަމަ އެކަނި ކަސްޓަމްސް. ހަމަ އެކަނި ކަސްޓަމްސް. ކަސްޓަމްސްގެ މި ބޭފުޅާ ވިދާޅުވިޔޯ ނުވާނެ އެކަމެއް. ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރުންނަކާ ކަސްޓަމްސްގެ ވެރިންނަކާ ބައްދަލު ނުކުރެވޭނެ އައްޑޫގަ ތިބި. ކިހިނެއް ވެގެން އައި ކަމެއްތޯ؟ ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އަޅުގަނޑު ހިތުން ކޮމިޝަނަރ ޖެނެރަލް ވިދާޅުވި ގޮތަށް މިތާނގަވެސް އެކަން ފާހަގަކޮށްދެއްވައިފި. ކޮމިއުނިކޭޝަން މައްސަލައެއް ގޮތުގަ އަޅުގަނޑަށް ސިފަވި. އެހެން ނަމަވެސް އަދިވެސް އިތުރަށް އެއްޗެއް އިތުރުކޮށްލަން ވެއްޖެއްޔާ އަޅުގަނޑު ފުރުސަތު އަރުވާނަން. މި އަޅުގަނޑު ހަމަ މި ތި ކޮންސާން ހަމަ ބަލައިގަންނަން. އެގޮތަށް ދެން ކޮމިއުނިކޭޝަން މައްސަލައެއް އުޅެންޏާ އަޅުގަނޑު އިތުރަށް ސާފުކޮށްލާނަން. ހަމަ އަޅުގަނޑު ހަމަ ދަންނަވާލަން ހަމަ ފުރުސަތު ވެސް ހަމަ ތިބޭފުޅުން ހަމަ ރަސްމީކޮށް ބައްދަލު ކުރަން ބޭނުންފުޅުވާ ކޮންމެ ވަގުތެއްގަ އަޅުގަނޑުމެން ހަމަ އެ ފުރުސަތު އަރުވާނަން ހަމަ. ޝުކުރިއްޔާ. އަޅުގަނޑު ދެން ފުރުސަތު އަރުވާނަން މާފަންނު މެދު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ރަޝީދު. ރައްޔިތުން މަޖިލީހުގެ އިމްތިޔާޒް ގާނޫނެއް އޮންނާނެ މެމްބަރުންގެ. ދެން މެމްބަރުންގެ އިމްތިޔާޒް ގާނޫނު ބައްލަވާލާ ތިބޭފުޅުން އެނގޭނެ މެމްބަރަކު އަދި ސަރުކާރު ވުޒާރާއަކަށް އެހެނިހެން ތަނަކަށް ވަދެ ސުވާލު ކުރާއިރުގަ އެ މެމްބަރަކަށް އަރުވަން ޖެހޭ އިޙްތިރާމާ އަދި އެ ޖަވާބުދާރީ ވުމުގަ އޮންނަ އުސޫލުތަކެއް އޮންނާނެ ގާނޫނުގަ ކަނޑައެޅިފަ. މިހާރު ތި ދަންނަވާ ގޮތް ރަސްމީ ގޮތަކީ އެއީ އަދި އަޅުގަނޑަށް ހީވަނީ އޭގެ އޮންނަ ގޮތެއް ނޫންހެން. އަޅުގަނޑަށް ދެން އެ ބައްލަވާން. ދެން ތިބޭފުޅުން ދެންމެ ތި ފާހަގަކުރި ރިޕޯޓުގަ އަޅުގަނޑަށް ފާހަގަކުރެވޭ މި ދިވެހިރާއްޖެ މިހާރު މި ސިންގަލް ވިންޑޯ ނިޒާމަކުން ވީހާވެސް އަވަހަށް ހިދުމަތްތައް ޕޭޕާ ލެސް ކްރޮސް ބޯޑަ ހިދުމަތްތަކަކަށް ދާން. ތި ފާހަގަކުރެ އަޅުގަނޑު ސުވާލަކީ ތި ފާހަގަކުރެއްވި އެ ސިންގަލް ވިންޑޯގެ ތެރެއިން ވާޗުއަލްކޮށް މީޓިންތައް ވެސް މި ދޭތެރެއިން ބޭއްވި. އަނެއްކާ ޕެންޑަމިކާ ގުޅިގެން ވަރަށް ގިނަ ކަންކަން ހަދާ. ރައްޔިތުންގެ އެންމެ ބޮޑު ޝަކުވާއަކީ ކަރުދާސްތަކެއް ޕްރޮސެސްކޮށްގެން ކަރުދާހުގަ ލިޔެގެން މި ކަންކަން ކުރިއަށް ގެންދަން ޖެހޭތީވެ އެ ލަސްވާ ލަސްވުން. ދެން ތިބޭފުޅުން ބަލަހައްޓާ ބޮންޑެޑް ވެއާ ހައުސްތަކުގަޔާ އަދި އެއާޕޯޓް ބަނދަރުތަކުގަޔާ މި ހުރިހާ ބަނދަރުތަކެއްގެ ބޭނުމަކީ ރައްޔިތުންގެ ހިދުމަތް، ރައްޔިތުންނަށް އަވަސް ހިދުމަތް ފޯރުކޮށްދިނުން. ދެން މި ޒަމާނަކީ މި އަވަސް ހިދުމަތުގެ ކޮމާސްގެ ޒަމާން. އެހެންވެ ތިބޭފުޅުންނަށް ދެންމެ ތި ފާހަގަކުރޭ ގޮތުން އަޅުގަނޑު ފާހަގަކުރޭ ވަރަށް ބޮޑަށް މި ޕްރޮސެސިން ޓައިމް މި ވަގުތުތައް މަސައްކަތް ހިދުމަތް އެ ރިޑިއުސް ކުރަން މަސައްކަތް ކުރާކަށް. އެކަމަކު އަޅުގަނޑު ސުވާލަކީ މި ތި ސިންގަލް ވިންޑޯގެ ޕްރޮޖެކްޓެއް ކުރީގަ ހިނގި މި ރާއްޖެއަށް އަންނަ މުދަލާ އެކި އެކި ބާވަތްތައް ދުނިޔޭގެ އެހެނިހެން ގައުމު މުއާމަލާތް މި ޑޮކިއުމަންޓްސްތައް ކަރުދާހުގަ ލިޔެގެން އެކި އެކި ހިދުމަތްތަކުގަ މި ލަސްވާ މައްސަލައެއްތޯއޭ ތި ވާހަކަ ދައްކަވަނީ ދެންމެ ތި ވަރަށް ގިނަ މި އައިޓީ އިންފްރާސްޓްރަކްޗާ ބެހޭ ވާހަކަ ދައްކައިފި. އެއާގެ ވަރަށް ގިނަ 23 ޕްރޮޖެކްޓެއްގެ މި ޕްރޮޖެކްޓްތަކާ މި ކޮންދުވަހަކުންތޯ މި ނިމެނީ؟ ޑަބްލިއުސީ އިންޓެގްރިޓީގެ މީގެ ތެރެއިން ގެ ވާހަކަ ވެސް ދައްކައިފި ތިބޭފުޅުން. އެކަމަކު އަދި ބައެއްފަހަރަށް ވިދާޅުވޭ މިތަންތާނގެ ހިދުމަތް ނެތޭ ވެސް. އަޅުގަނޑު ސުވާލަކީ މީ ކޮން ޕްރޮޖެކްޓެއްތޯއޭ؟ މިހާރު ސިންގަލް ވިންޑޯ ނިޒާމަކުން މުޅި ރާއްޖެ ޕޭޕަލެސް މި ކްރޮސް ބޯޑަ ޕްރޮޖެކްޓަކަށް ދާން އޮތީ. އެ ޕްރޮޖެކްޓް ވާހަކަތައް ތި ދައްކަވަނީ. ވަކިވަކިން މި ސޮފްޓްވެއާ އައިޓީގެ ވާހަކަތައް ދައްކާތީ ކޮބާތޯއޭ މި މުޅި ފޯކަސް މި ޕްރޮޖެކްޓަކީ؟ ސިންގަލް ވިންޑޯތޯ އެއީ؟ އިއްޒަތްތެރި މެމްބަރުގެ ސުވާލު ނިމުނީތޯ؟ އަދި އިއްޒަތްތެރި މެމްބަރު ސުވާލު ނިމިއްޖެކަމަށް ވަންޏާ، އަޅުގަނޑު ކުރިން އެ ދެންނެވި ގޮތަށް ކުޑަ ވަގުތުކޮޅަކަށް މެދު ކަނޑާލާނަން އަޅުމެން. އިނގޭތޯ، 1ގަޑި 15ގެ ވޯޓު އޮތީމަ އެއްކޮށް އަޅުމެން އެ ވޯޓުގެ ބައިވެރިވެލާފަ އެނބުރި މިކޮޅަށް އަންނާނީ އިއުތިރާޒު ނުކުރައްވަންޏާ. އިނގޭތޯ؟ އާދެ، ވަރަށް ބޮޑަށް މާފު ކުރައްވާތި، ކުޑަ އިރުކޮޅެއް މެދު ކަނޑާލުމަށްފަހު އަނެއްކާވެސް އަޅުމެން އިޤްތިޞާދީ ކޮމިޓީގެ އެޖެންޑާ ކުރެވިފަ މިއޮތް އައިޓަމާ ގުޅޭ ގޮތުން ކުރިއަށް ދާނަން. ދެން މިހާރު އޮތީ މާފަންނު މެދު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ސުވާލެއް ކުރައްވާފަ. އެ ސުވާލަށް ޖަވާބު ދެއްވުމަށް އަޅުގަނޑު ތިބޭފުޅުންނަށް ފުރުސަތު އެރުވުމަށް ކުރީގަ އަޅުމެންގެ ހިތަދޫ ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރުގެ ކަންބޮޑުވުން ވަރަށް ބޮޑަށް އޮތް ކަމެއްގަ، އިމްތިޔާޒާ ބެހޭ ގާނޫނުގެ ދަށުން އެކަން އޮންނަ ގޮތް އަޅުގަނޑު ހަމަ ކޮންމެސް ވަރަކަށް ތިބޭފުޅުންނަށް ހަމަ ދަންނަވާލާނަން. އިނގޭތޯ؟ ރައްޔިތުންގެ މަޖިލީހުގެ އިމްތިޔާޒުތަކާ ބާރުތަކުގެ ގާނޫނު. އެ ގާނޫނުގެ 3 ވަނަ ނަންބަރުގެ ނޫނުގަ މިއޮންނަނީ ރައްޔިތުން މަޖިލީހުގެ މެމްބަރަކު، އެ މެމްބަރަކު އިންތިހާބުވެފައިވާ ދާއިރާއަށް ކުރާ ދަތުރުތަކުގައި އަދި މަޖިލީހުގެ މަސައްކަތާ ގުޅޭ ގޮތުން އެކި ކަންކަމުގައި މެމްބަރުން އެހެނިހެން އަތޮޅުތަކާއި ރަށްތަކަށް ކުރާ ދަތުރުތަކުގައި އެ އަތޮޅުގައި ނުވަތަ އެ ރަށެއްގައި ހުންނަ ދައުލަތުގެ އޮފީސްތަކާއި އިދާރާތަކާއި އެހެނިހެން މުއައްސަސާތަކުން އެ މެމްބަރަކު އެދޭ ކަންކަމުގައި އެހީތެރިކަމާއި އެއްބާރުލުން ދޭންވާނެ. ދެން ރާގަ މިއޮންނަނީ ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރަކު ސަރުކާރުގެ އޮފީހަކަށް ނުވަތަ ދައުލަތުގެ މުއައްސަސާއަކަށް ޒިޔާރަތްކޮށްފި ނަމަ، އެތަންތަނުން އެ މެމްބަރަކު އެދޭ ކަންކަމުގައި އެއްބާރުލުމާ އެހީތެރިކަން ދޭންވާނެ. އަދި އެ މެމްބަރަކު އެދޭ މައުލޫމާތު ފަސޭހަކަމާއެކު ލިބޭނެ އިންތިޒާމް ހަމަޖައްސައިދޭންވާނެ. އެހެންވީމަ އަޅުގަނޑު ހިތަށް އެރީ ހަމަ މި ވާހަކަ ވެސް ހިއްސާކޮށްލާނަމޭ. ދެން މާފަންނު މެދު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އެކުރެއްވި ސުވާލަށް ޖަވާބު އެރުވުމުގެ ކުރީގަ، ކޮމިޝަނަރ ޖެނެރަލް މިކަމާ ގުޅޭ ގޮތުން ވެސް ކޮންމެސް އެއްޗެއް ވިދާޅުވެ ދެއްވިޔާ ރަނގަޅު. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިއްޒަތްތެރި މުގައްރިރު. މި ހަމަ އަޅުގަނޑުވެސް ހަމަ މި ވަރަށް ދެރަވެއްޖެ ގޮތަށް ހަމަ ދިމާވީމަ އަޅުގަނޑު ހަމަ އެކަމަށްޓަކާ ހަމަ މި އިއްޒަތްތެރި މެމްބަރު އަރިހުން ނިހާޔަތަށް މާފަށް ވެސް އެދެން. މި އަޅުގަނޑު ހަމަ ދަންނަވަން ކުރިން އަޅުގަނޑު އަސްލު އަޅުގަނޑުގެ މަގްސަދަކީ އޭގަ ވަރަށް ރަނގަޅު ގޮތަށް އެކަން ހަމަ އޮގަނައިޒް ކޮށްގެން އެކަން އަސްލު ކުރިއަށް ގެންދަން. އެހެންވީމަ އަޅުގަނޑު ހަމަ މި ކުރިން އޮތްތަނުގަ އެކަހަލަ ކަމެއް ނުވާނެ ކަމުގެ ފުރިހަމަ ޔަގީންކަން ވެސް އަރުވަން. ދެން އެއަށްފަހު އަޅުގަނޑު މި އިއްޒަތްތެރި މެމްބަރު ކުރި ސުވާލާގެ ޖަވާބު. ގުޅުން ހުރި ކަމެއް ވީމަ އަޅުގަނޑު ހަމަ ކުޑަކުޑަ ފުރުސަތެއް އަރުވަން އިނގޭތޯ. ފުރުސަތު އަރުވާނަން ސުވާލުގެ ޖަވާބު ދެއްވުމަށް މާފަންނު މެދު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ކުރެއްވި. ޝުކުރިއްޔާ އިއްޒަތްތެރި މުގައްރިރު. އަދި މި ބޮޑަށް މި މެމްބަރު ކުރެއްވި ސުވާލާގެ މި ސިންގަލް ވިންޑޯގެ އަޅުމެން މި ދާން ކުރާ މަސައްކަތްތަކުގެ ވާހަކަ. ދެން އަޅުގަނޑު މި ޕްރެޒެންޓޭޝަނުގަ މި ފާހަގަކުރި ޕްރޮޖެކްޓްތަކަކީ އަޅުމެން އިންޓާނަލީ މި އަޅުމެން މި ކުރާ މަސައްކަތް އޮންލައިންކޮށް ސަބްމިޓް ކުރުމަށް އަޅުމެން އެތެރޭގެ ނިޒާމްތައް ރަނގަޅު ކުރުމަށް ކުރޭ މަސައްކަތް. އަޅުގަނޑު މި ފުރުސަތު ދަންނަވާލަން މިހާރު ކަސްޓަމްސްގެ މުޅި މި ކްލިއަރެންސް ޕްރޮސެސް މީ އޮންލައިންކޮށް ކުރެވޭ މަސައްކަތެއް. ހަމައެކަނި ކަސްޓަމްސްއަށް އެޓެންޑް ކުރަން ޖެހެނީ ފިޒިކަލީ މުދާ ކްލިއަރ ކުރާ މަރުހަލާގެ އެކަނި. އެހެން ހުރިހާ ޕްރޮސެސްއެއް އޮޓޮމޭޓެޑް ވެގެން ގޭގަ ތިއްބަވައިގެން މަސައްކަތް ކުރެވޭ ނިޒާމް ގާއިމްކޮށްފަ. އަދި އިތުރަށް މި ނިޒާމްތައް ހަތަރު މި ރަނގަޅުކުރުމަށްޓަކާ އަޅުމެން އައިޓީ ދާއިރާގެ ކުރެވޭ ބައެއް ޕްރޮޖެކްޓްތަކުގެ ވާހަކަ، މިސާލަކަށް އޮންލައިން ޕޭމެންޓު، މި އީ-ގޭޓް ފާސް ކަހަލަ ކަންތައްތައް އަޅުމެން މި ކުރަނީ. ދެން މި އަލްޓިމޭޓު މި ހުރިހާ ކަމެއް މި ބިނާ ވަނީ އަޅުމެން އެކަ ސިންގަލް ވިންޑޯއަށް މި ކުރެވޭ މަސައްކަތްތައް އެތެރޭގަ އަޅުމެން މި ކުރާ މަސައްކަތްތައް ހަރުދަނާކޮށް. ދެން ސިންގަލް ވިންޑޯއަކީ އަޅުމެން އެހެން މުއައްސަސާތަކާ އެކީގަ މި ބޭނުންވާ ޑޮކިއުމެންޓްތައް މިސާލަކަށް ކެމިކަލް ހުއްދަ، ނޫނީ އެގްރިކަލްޗަރ ފުޑް އެންޑް ޑްރަގްސް ލިބޭ މި ހުއްދަ، މި ސަރުކާރުގެ ހުއްދަތައް އެއް ނިޒާމަކުން ކަސްޓަމްސްގެ ޑިކްލަރޭޝަން ނިންމާ މަރުހަލާގަ މި މައުލޫމާތުތައް އަޅުމެންނަށް ލިބޭނެ ގޮތަށް މި ފަރުމާކުރެވޭ ނިޒާމް މި ސިންގަލް. ދެން އަޅުމެންގެ މިހާރު މުޅި އަޅުމެންގެ ޑަބްލިއުސީއޯގެ މި ރިސްކް މެނޭޖްމަންޓް ނިޒާމް އަޅުމެން އިތުރަށް ރިވައިޒްކޮށްފަ، އަޅުމެން މިހާރު މި ކުރާ މަސައްކަތަކީ ހަމަ އަޅުމެން ހައި ރިސްކު މި މުދާތަކާ ކަންތައްތައް ދެނެގަނެ، އަޅުމެންގެ މި ޗެކިން، ފިޒިކަލީ ޗެކިން މި ކުރާ މަރުހަލާ ވެސް އަޅުމެން އިންނާނެ މި ހައި ރިސްކް ނިޒާމުގެ ތެރެއިން ވަކި ޕަސެންޓެއް ކަނޑައެޅިގެން އެޔަށް އެކަނި އަޅުމެން ފިޒިކަލީ އެޓެންޑްކޮށްގެން ކުރާނެ. އެހެން އޭގެ ކުރީގަ ހުރި ހުރިހާ މަރުހަލާ މި ދާނީ އޮންލައިންކޮށް ވަރޗުއަލީ. އަޅުމެން މިހާރު ވަރޗުއަލީ އަޅުމެން ޑިކްލަރޭޝަން މާލޭގެ މި ސެކްޝަނަށް ސަބްމިޓް ކުރީމަ، ހިތަދޫ ކަސްޓަމްސްގަ ނޫނީ ކުޅުދުއްފުށީ ކަސްޓަމްގަ ތިބޭ އޮފިސަރުން ވެސް މިހާރު ޑިކްލަރޭޝަންސް ނިންމޭނެ. އަޅުމެން މިކޮޅުގަ ލޯޑް ބޮޑުވެގެން ދާއިރު، އެތަންތާ ތިބޭ އޮފިސަރުން ވެސް ޑިކްލަރޭޝަން ނިންމާނެ. އެހެންވީމަ އަޅުމެންގެ މި ކަސްޓަމްސްގެ މި މުޅި މި ނިޒާމް މީނދީ ވަރޗުއަލީ ހަމަ އޮންލައިންކޮށް ކުރެވޭ ގޮތަށް. ދެން އިތުރަށް އަޅުގަނޑުމެން މިކުރާ މަސައްކަތުން ސިންގަލް ވިންޑޯ ތައާރަފްވެގެން އަންނައިރު، މި ވަރަށް ގިނަ ކަންތައްތަކެއް ފަސޭހަވެގެން މުޅި ސަރުކާރުގެ އެހެން މުއައްސަސާތަކީގަ އަޅުގަނޑުމެން މި އޮންނަ ކަނެކްޝަން ރަނގަޅުވެގެން އިތުރަށް ހަރުދަނާވެގެން ދާނެ. ޝުކުރިއްޔާ. އަޅުގަނޑު އަދި ފުރުސަތެއް އަރުވާނަން އެ ކުރެއްވި ސުވާލާ ގުޅިގެން އިތުރަށް ފުރިހަމަކޮށްލަން ޖަވާބުގަ އޮތް ކަމެއް އެއްކަމަށް ވަންޏާ އެކަން ފާހަގަކޮށްދެއްވުން. މިހާރު ތި ގެންނެވި ތަރައްގީ މިސާލަކަށް އޮންލައިން ހިދުމަތްތަކުގެ ތި ގެންނެވި ކަންކަމާ ގުޅިގެން ކުރިން ދެމުން ގެންދިޔަ ހިދުމަތްތަކުގެ އަވަސްމިން ކިހާ ތަނެއް އަވަސްވެގެން ދިޔަތޯ؟ މިސާލަކަށް، މީހަކު މުދާ އެތެރެކުރާ މީހަކު އެ ކުރިން ތިބޭފުޅުން ދެއްވާ ހިދުމަތުގެ މިހާރު ތި އޮންލައިން އޭގެ ހިދުމަތުން އަދި އެ ހިދުމަތަށް އެދޭ ފަރާތްތައް ގިނަވިތޯ؟ ކޮބާތޯ ތި ނިޒާމު ގާއިމް ކުރުމާ ގުޅިގެން އަންނަ ހިދުމަތަށް އެދޭ ފަރާތް ގިނަވޭތޯ؟ ކޮބާތޯ މިންވަރަކީ އަދި އަވަސްމިނަކީ ކޮބާތޯ؟ ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. މި ރާއްޖެ އެތެރެކޮށް ބޭރުކުރާ މުދަލުގެ އަދަދު ދުވަހުން ދުވަހަށް އިތުރުވަމުން މިދަނީ ދެއްތޯ. ދެން މި ފާއިތުވި އަހަރުގަ މި އައި ކުޑަ ބަދަލެއް ނޫނީ ހަމަ މި ހުންނަނީ މައްޗަށް ދާ ގޮތަށް. އެހެންވީމަ އަޅުގަނޑުމެން މި ކުރާ މަސައްކަތުގެ ވޯކްލޯޑް އިތުރުވޭ. އެކަމަ އެ ވޯކްލޯޑް އިތުރުވާ މިންވަރަކަށް އަޅުގަނޑުމެން އެއްވެސް އިރެއްގެ މުވައްޒަފުންގެ އަދަދެއް އިތުރެއް ނުކުރަން. މި ސިސްޓަމްތައް ރިސޯސަސްއެއް އިތުރުވެގެން ނުދޭ. އެއަށް މި އެޑްރެސް ކުރެވެނީ އަޅުގަނޑުމެން މި ގެންނަ އޮޓޮމޭޝަންގެ ތެރެއިން ގެންނަ ފަސޭހަތައް ބޭނުން ކުރާތީ. އަދި އެ އިތުރުވުމާ އެކީގަ ވެސް އަވަސްވުންތަކެއް ހަމަ ތި ފާހަގަކުރެއްވި ގޮތަށް އަޅުގަނޑުމެން އާންމުކޮށް މި ދުވާލީގެ މައްޗަށް މުޅި ކަސްޓަމްސްގަ 600 ޑިކްލަރޭޝަން މި ފާއިތުވި އަހަރު ތެރޭ ނިމޭއިރު، އޭގެ ކުރިން އެ ނިމޭ މުއްދަތު އަނެއް ތިން ގުނަ ހަތަރު ގުނަ އިތުރުވޭ. އެހެންވީމަ އެ އަވަސްމިން އަޅުގަނޑުމެންނަށް މި ހޯދެނީ. ދެން އޮޓޮމޭޝަންގެ އެއް ބައެއް ހަމަ މި އަނެއް ރިސްކް މެނޭޖްމަންޓް ބޭނުން ކުރުން ކޮށްގެން މި ހިއުމަން އިންޓަވެންޝަން އަދި ސިސްޓަމް ތުރޫކޮށްވެސް ފިޒިކަލް ކޮށްވެސް އިންޓަވެންޝަން ނުލާ ނިންމޭނީ ކޮންކަހަލަ ކަންތައްތަކެއްތޯ ދެނެގަނެ، އެއީ ލޯ ރިސްކު ކަންތައްތައް. އެއީ އެ މުދަލެއް އަންނަ ގައުމަކާ، އެ މުދަލެއް އެތެރެކުރާ ބަޔަކާ، މުދަލުގެ ބާވަތާ ސިސްޓަމުން އަމިއްލައަށް ދެނެގަނެގެން ފިޒިކަލް އިންޓަވެންޝަން މަދު ކުރެވޭނެ އެއްޗެހި ވެސް ދެނެގަނެފަ ސިސްޓަމް އޮންނާނެ. އެހެންވީމަ އެކަހަލަ ކަންތައްތަކެއް ލައިގެން މި އަވަސް ކުރެވެނީ. ކުރިން އަޅުގަނޑުމެން މި މަސައްކަތް ކުރަމުން އައި ގޮތަށް އޮޓޮމޭޝަން ނުލާ ތިބޭނަމަ، އަނެއް އިތުރަށް ލަސްވަމުންތާ ދާނެ. އެހެން ނޫނީ މުވައްޒަފުންގެ އަދަދު އިތުރު ކުރަން ޖެހޭނެ. އެހެންވެ އެއީ އޭގެ ޖަވާބެއް ކަމަށް އަޅުގަނޑު ދެންނެވެނީ. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އެސިސްޓެންޓް ކޮމިޝަނަރ އޮފް ކަސްޓަމްސް ނާޝިދް. އަޅުގަނޑު ދެން ފުރުސަތު އަރުވާނަން މިލަންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަލީ ރިޒާ. މިހާރު ފުރުސަތު ދޫކޮށްލައްވައިފި. ދެން އަޅުގަނޑު ފުރުސަތު އަރުވާނަން މަތިވެރި ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ހަސަން ޒަރީރު. ޝުކުރިއްޔާ މުގައްރިރު. ތިބޭފުޅުން ދެންމެ ވިދާޅުވެއްޖެ ކަސްޓަމްގަ 606 މުވައްޒަފުން ދެއްތޯ؟ ރަނގަޅުތޯ މި؟ 700. 700. 700. 700. އޭގެ ތެރެއިން 504ތޯ ފިރިހެނުން ދެއްތޯ؟ އަޅުގަނޑުގެ ފުރަތަމަ ސުވާލަކީ، ކަސްޓަމަކީ ދެން ވަރަށް ރަނގަޅު އާމްދަނީ ސަމެ ލިބޭ ތަނެއް. ހަމަ ކަނބަލުން މިހާ ބޮޑަށް މަދުވުމުގެ ސަބަބަކީ ކޮބައިތޯ؟ އެ މަސައްކަތުގެ މާހައުލެއް ގޮތުން އެޕްލައި ނުކުރަނީތޯ؟ ތިބޭފުޅުން ވަޒީފާއަށް އިއުލާން ކުރީމަ، ނޫނީ ތިބޭފުޅުން ވަޒީފާ ކުރިއޭޓަރގެ ޝަރުތު ތެރޭގަ އަންހެން ބޭފުޅުންނަށް ވަޒީފާގެ މާހައުލެއް ގޮތުން މި ވަޒީފާތައް އަދާކުރަން ދަތިވަނީތޯ؟ މިފަދަ އެއްވެސް ކަހަލަ ދިރާސާއެއް ތިބޭފުޅުންނަށް ކުރެވިފައި ވޭތޯ؟ ކީއްވެގެންތޯ ކަސްޓަމްގަ ފިރިހެނުންނާ އަޅާ ބަލާއިރު އަންހެނުން މިހާ ބޮޑުތަން މަދީ؟ ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އަޅުން ކޮމިޝަނަރ ޖެނެރަލަށް ފުރުސަތު އަރުވާނަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި މުގައްރިރު. ވަރަށް ރަނގަޅު ސުވާލެއް ކަންނޭނގެ. އެކަމަކު އަޅުގަނޑު ހަމަ ދަންނަވާލާނަން އަޅުގަނޑުމެންގެ މި ކަސްޓަމްސްގެ އަންހެން ފިރިހެން ސްޓާފުންގެ މިންގަނޑު ޑަބްލިއުސީއޯގެ މިންގަނޑުގެ ހަމަ ހިފެހެއްޓޭ. ޑަބްލިއުސީއޯގެ އާންމުކޮށް މި އޯގަނައިޒޭޝަންތަކުގެ ހަމަ މި ގާތްގަނޑަކަށް 33% އަނެއް މި ހަމަ އެ މިންގަނޑުގަ މި ހިފެހެއްޓެނީ. އަދި ޓޮޕް ލެވެލްގަ މަސައްކަތް ކުރާ އަންހެން ސްޓާފުން އަދަދަށް ބަލާއިރު ވެސް ހަމަ ރަނގަޅު އަދަދެއް ހަމަ ސީނިއަރ ލެވެލްގަ ވެސް މަސައްކަތް ކުރޭ. ދެން ހަމަ އިއްޒަތްތެރި މެމްބަރު ކުރެއްވި ސުވާލުގަ މީގެ ކުރީގަ އަޅުމެން އަނެއްހެން މި އެއްވެސް އެކެއް މި ވޯކިން އެންވަޔަރަމަންޓުގަ އަނެއްހެން ދަތިތަކެއް. އެކަމަކު އަޅުމެން ތަންކޮޅެއް ކުރީގަ މި ފަހަކާ މިހާރާ ޖެހެންދެން އަޅުމެން އަންހެން ސްޓާފުން މި އެގްޒަމިނޭޝަން މި ފިޒިކަލީ މި އެގްޒާމް ކުރާ ދާއިރާތަކުގަ ނުގެންގުޅޭ. ނަމަވެސް މިހާރު އަޅުމެން މި ގެނައި ބަދަލާ އެކީ ޚާއްޞަކޮށް ޑަބްލިއުސީއޯގެ މި ޖެންޑާ އިކުއަލިޓީއަށް ޑައިވަރސިޓީއަށް މި ކުރާ މަސައްކަތުގެ ތެރޭގަ އަޅުމެން މިހާރު ވާނީ އެ ދާއިރާތަކަށް ވެސް އަންހެން ސްޓާފުން ހަމަ މި ތައާރަފް ކޮށްފަ އެ މަސައްކަތުގަ ވެސް އެބަ އިންވޯލްވް ވޭ. ދެން ފަހުގެ ތާރީހެއްގަ ކަސްޓަމްސްއަށް މި ވަދެފަވާ މި ދެ ބެޗަށް ބަލާއިރު ވެސް ހަމަ ގިނައީ އަޅުމެންނަށް ނެގިފަ ހުރީ ހަމަ ގާތްގަނޑަކަށް 50-50 ވާގޮތަށް އަންހެން ހަމަ މުވައްޒަފުން ހަމަ ނެގިފަ އެބަހުރި. އެހެންވީމަ އެގޮތަށް ބަލާއިރު އެއްގޮތެއް އަޅުމެން ނީންނާނެ ވަކި އަންހެން ފިރިހެން އެގޮތަކަށް ހަމަ މި އޮންނަނީ ހަމަ އަޅުމެން މި އިންނަނީ އެކަޑަމިކް ކްރައިޓީރިއާ ދެން އޮންނަ ކްރައިޓީރިއާ ތެރެއިން އަންނަ ހަމަ ކޮށްލި. އެއީ ވަރަށް އަނެއް ޑިމާންޑް ވެސް ބޮޑަށް އަޅުމެން މިހާރު މިވަނީ ކަސްޓަމްސްގެ 34 މަގާމަކަށް މި ކަސްޓަމްސް މި މަގާމަކަށް އެސިސްޓެންޓް ކަސްޓަމްސް އޮފިސަރ މަގާމަށް މި އިއުލާންކޮށްގެން ގާތްގަނޑަކަށް 2000އެއްހާ އެޕްލިކޭޝަން ލިބުނު 34 މަގާމަށް. އެހެންވީމަ އެ ތެރޭ ހަމަ އަންހެން ފިރިހެން ހަމަ ވަރަށް ހަމަ އީކުއަލް ހަމަ އަދަދަކަށް ހުރި. ހަމަ ނެގޭއިރު ވެސް އަޅުގަނޑު ގަބޫލު ކުރަނީ ހަމަ އެގޮތަށް އަޅުމެން ވަކި އެއްވެސް ކަހަލަ ރެސްޓްރިކްޝަން ނީންނާނެ އަންހެނަކަށް ވީތީ ފިރިހެނަކަށް ވީތީ އެގޮތަކަށް. ޝުކުރިއްޔާ. އަޅުގަނޑު ފުރުސަތު އަރުވާނަން އަދި ގުޅުން ހުރި އެހެން ސުވާލެއް އޮވެއްޖެނަމަ އެކަން ފާހަގަކޮށްދެއްވުން. ތިބޭފުޅުން ދެންމެ އަޅުގަނޑުމެންނަށް މައުލޫމާތު ދެއްވިއިރު އިންޓެގްރިޓީ އިނގޭތޯ؟ އަޅުގަނޑު ހީވަނީ ކަސްޓަމް ކާ މުއައްސަސާގެ ވަރަށް މުހިއްމު ކަމެއް ކަންނޭނގެ މުވައްޒަފުންގެ އިންޓެގްރިޓީ ރަނގަޅު ކުރުން. އެހެންނަމަވެސް ހަމަ ވިދާޅުވެއްޖެ ގަވާއިދުން ޕްރޮމޯޝަން ނުދެވޭ ވާހަކަ. އަދި ހަމަ އެއާއެކު 2013 ފެށިގެން ސީނިއަ މެނޭޖްމަންޓްގެ ބޭފުޅުންނަށް އެއްގޮތަކަށް ވެސް ޕްރޮމޯޝަން ނުދެވޭ ވާހަކަ. ދެން އިންޓެގްރިޓީ ބައެއްގަ ހިފަހައްޓާ އިރުގަ އެބޭފުޅުން އެ ގަބޫލު ކުރެވޭ ޕްރޮމޯޝަންތައް ނުލިބިއްޖެ ކަމަށް ނުވަތަ ނުލިބި އެތަނުގަ ތެދުވެރިކަމާއެކު އަމާނަތްތެރިކަމާއެކު މަސައްކަތް ކުރުމަކީ އިންސާނީ ތަބީއަތުގެ ގޮތުން ބައެއް ފަހަރު ހަމަ ދެން އިންސާނަކަށް ވާތީ އަޅުގަނޑު ބުނިން އެބަ އުނދަގޫ ވޭ ކާ ކަންތައް ހިނގާފަ އެބަހުރި. ހަމަ މި ޕްރޮމޯޝަންތައް ނުލިބި ލަސްވެގެން މިދަނީ ކީއްވެގެންތޯ؟ ކޮބައިތޯ މީގެ މައިގަނޑު އިޝޫއަކީ؟ އަދި އިއްޒަތްތެރި މެމްބަރު ތި ކުރެއްވި ސުވާލުގަ އަޅުމެން ހަމަ ގައިމުވެސް މި ވެރިކަމަށް އައިފަހުން ކަސްޓަމްސުން ވަރަށް ބުރަ މަސައްކަތްތަކެއް ކުރެއްވި ޕްރޮމޯޝަން ދިނުމުގަ. އެގޮތުން ޕްރޮމޯޝަންތަކެއްވެސް ދެއްވި ކަމަށް އަޅުގަނޑަށް މައުލޫމާތު ލިބުނީ. ހަމަ ގައިމުވެސް ސަރުކާރާ ވާހަކަ ދައްކަވައިގެން ކޮންމެސް ވަރެއްގެ ބަޖެޓެއް ހޯއްދެވުމަށް ވަރަށް މަސައްކަތް ކުރި ކުރުން ކާމިޔާބުވި ކަމަށް އަޅުގަނޑަށް މައުލޫމާތު ލިބިފަ އޮތީ. އިނގޭތޯ އަޅުގަނޑު ފުރުސަތު އަރުވާނަން ކޮމިޝަނަރ ޖެނެރަލް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ވަރަށް ވާހަކަފުޅު ވަރަށް އަޅުމެން މި 2000 ކަސްޓަމްސް ގާނޫނު ވުޖޫދަށް އައިސްގެން އޭރު ޕްރޮމޯޝަން ލިބުނު ގޮތަށް ޕްރޮމޯޝަން ނުވެފަ 2019ގަ މި މަރްހޫމް ނޫމާން ސީޖީ ހުންނަވަނިކޮށް، އަޅުމެން ވާނެ ކަސްޓަމްސްގެ މި ސީނިއާ ޗީފް ރޭންކުން ފެށިގެން އޭގެ ދަށުގެ ހުރިހާ ރޭންކުގެ 400 މުވައްޒަފުންނަށް ޕްރޮމޯޝަން ދެވިފަ. ދެން އޭރު ބަޖެޓު މި ލިބުނު ގޮތަށް ބަލާފަ ސީނިއާ ގާތްގަނޑަކަށް މިހާރު އުޅޭނެ މި 100 ކޮންމެސް ވަރެއް މި ޕްރޮމޯޝަން ނުލިބި އޭރުއްސުރެ. އެހެންވީމަ މިހާރު އަނެއްކާވެސް އަޅުމެން އެބަ މަސައްކަތްތަކެއް ކުރަމުން މިދަނީ ޕްރޮމޯޝަނުގެ. ދެން ހަމަ ވަރަށް ރަނގަޅު ވާހަކަފުޅެއް ކަންނޭނގެ ހަމަ އިންސާނީ ހަމަ ތަބީއަތުގަ ހުންނާނެ އެގޮތަށް ބޭނުންވާ ޒަރޫރީ ބޭނުންތަކެއް ނޫނީ އެއް މަގާމެއްގެ އަޅުމެން ތެރޭގަ ހަމަ ސީނިއާ މަގާމުތައް އެބަހުރި އެއް މަގާމެއްގެ ގާތްގަނޑަކަށް 13 އަހަރު 14 އަހަރު ވެފަ ތިއްބެވި ބޭފުޅުން އެބަ ތިއްބެވި. އެކަމަކު އިރާދަކުރެއްވިއްޔާމު އަޅުމެން މި އުއްމީދު ކުރަނީ އަޅުމެން މިހާރު މި މަސައްކަތް ކުރާ ގޮތަށް ބަލާއިރު އަޅުމެން ހަމަ މި ފިނޭންސާ އެކީގަވެސް އަޅުމެން މަޝްވަރާ ކުރާ އަޅުމެން ބަޖެޓް ތެރެއިން އެކަން ކުރެވޭނެ ކަމަށް އުއްމީދު މި ކުރަނީ. އެހެންވީމަ މި އަހަރު ތެރޭގަ އަޅުމެންނަށް ސީނިއާ ސްޓާފުންނަށް އިރާދަކުރެއްވިއްޔާ ޕްރޮމޯޝަނެއް ހަމަ ދެވޭނެ ކަމަށް އަޅުމެން. ދެން މީގެ ތެރޭގަ އަސްލު އަޅުމެން އިންޓެގްރިޓީއާ ގުޅުންހުރި ވާހަކަތަކެއް ދައްކާއިރު، އިންޓެގްރިޓީ ރަނގަޅުކުރުމަށް މަސައްކަތެއް ކުރާއިރު، ދެން މި ވެދާނެ ފަހަރެއްގަ މި ތޯތޯ ވާހަކަވެސް މިހާރު އަޅުމެންނަށް އެންމެ ފަހުގަ އަޅުމެން މުވައްޒަފުން އެންމެ ކަންބޮޑުވުން ހުރި ވާހަކަވެސް އަޅުގަނޑު ހިއްސާކޮށްލަން ބޭނުން މިއަދު. އަޅުމެންނަށް މިހާރު އެބަ އަޑުއިވޭ މި ސަރުކާރުގެ މި ޕެންޝަން މި ގާނޫނަށް ގެނައި ބަދަލުތަކުގެ ތެރޭގަ މިހާރު ޚާއްޞަކޮށް އެންފޯސްމަންޓް ދާއިރާގަ މަސައްކަތްކުރާ ބައެއް މުއައްސަސާތަކުގެ މީހުންނަށް ރިޓަޔާމަންޓް ޕެކޭޖްތަކުގެ ތެރެއިން ދެން ކަސްޓަމްސް އުނިވޭ ކިޔާ އެކަހަލަ ވާހަކަތަކެއް މި އަޑު މަތިން އަޑު. ދެން މިހާރު އަޅުމެން މުވައްޒަފުން ތެރޭ ވަރަށް ކަންބޮޑުވުންތައް އެބަހުރި އެކަމާ. މިސާލަކަށް އަޅުމެން މުވައްޒަފުން ތެރޭގަ މިހާރު އެބަ އުޅޭ 20 އަހަރު ވީމަ ކަސްޓަމްސް މި ރިޓަޔާ ކުރެވޭ ގޮތަށް 20 އަހަރު ވެފަ ތިބި 268 މުވައްޒަފަކު އެބަ ތިބި. އެ ރިޓަޔާމަންޓް. އެހެން ވެއްޖިޔާމު މިކަހަލަ އެންފޯސްމަންޓުގެ ދާއިރާގަ މުއައްސަސާތަކަށް މި ހަމަހަމަ ގޮތެއްގަ ބަދަލެއް ނާތުވެއްޖިޔާމު މިކަހަލަ ކޮންމެ ދަނޑިވަޅަކީ އެކަލަ އިންޓެގްރިޓީއަށް ގޮންޖެހުން ހުންނަ ކަންތައްތަކަކަށް ވާނީ. އެހެންވީމަ މިކަހަލަ ކަންތައްތައް މި އަންނަނީ މިސާލަކަށް ހަމަ އަޅުގަނޑު ކުރިން ފާހަގަކުރިހެން ހައުސިން ސްކީމް ވެސް ހަމަ ބައެއް މުއައްސަސާތަކުގެ ހަމަ ބޭފުޅުންނަށް މިސާލަކަށް އެންފޯސްމަންޓު ހަމަ އެކި ދާއިރާތަކަށް އެބަ ހުއްޓޭ ވަކިން ހަމަ އެ މުއައްސަސާއަކަށް ޚާއްޞަކޮށްގެން ސްކީމްތައް ވެސް ތައާރަފް ކުރޭ. އެހެންވީމަ އަޅުމެންގެ މި ދުނިޔޭގެ ކަސްޓަމްސް ޖަމިއްޔާ، ވޯލްޑް ކަސްޓަމްސް ޖަމިއްޔާގެ މި ޚާއްޞަކޮށް އިންޓެގްރިޓީ ގައިޑްލައިންގަ މި އިންނާނެ ވަކި ޑިކްލަރޭޝަން، އަރޫޝާ ޑިކްލަރޭޝަން ކިޔާ ޑިކްލަރޭޝަން. އޭގެވެސް މި ޚާއްޞަކޮށް ކަސްޓަމްސް، ދުނިޔެ ކަސްޓަމްސް ދާއިރާ، ކަސްޓަމްސް އޮފިސަރުންގެ ނަޒާހަތްތެރިކަން ރަނގަޅު ކުރުމަށް މި ބުނަނީ އެ އޮފިސަރުންނަށް ޑީސެންޓް ލައިފެއް އުޅެވޭނެ ގޮތް އެ ކަސްޓަމްސްގެ ސީނިއާ މެނޭޖްމަންޓުން ގާއިމް ކޮށްދޭން ޖެހޭނެ. އެހެންވީމަ އެ ޑީސެންޓް ލައިފަކީ އެ މީހާ ލިބޭ އެއްޗަކުން އެ މީހާ ފުދިގެން އުޅޭނެ ގޮތް ކަށަވަރު ކޮށްދިނުން. އެހެންވީމަ އެ ހުރިހާ ކަމެއްގެ ތެރެއިންނޭ މި އިންޓެގްރިޓީ ރަނގަޅު ގޮތުގަ އަޅުމެންނަށް ހިފެހެއްޓޭނެ. އެހެންވީމަ އަޅުގަނޑު ހަމަ ވަރަށް އަދަބުވެރިކަމާއެކީގަ ތި އިއްޒަތްތެރި ހުރިހާ މެމްބަރު އަރިހުންވެސް އެދެން މިކަހަލަ ކަންތައްތަކުގަ މި މަޖިލީހުގެ ބައިތަކަށް އަންނައިރުވެސް ހަމަ ކަސްޓަމްސްގެ ވެސް މި މުއައްސަސާއަކީ ވެސް ހަމަ އެންފޯސްމަންޓް ވަރަށް މުހިއްމު މަސައްކަތްތަކެއް ކުރާ މުއައްސަސާ ކަމަށް ހަމަ މި އަނެއް ފާހަގަ ކޮށްލައްވައިގެން އެކަހަލަ ކަންތައްތަކުގަ ހަމަ ރިއާޔަތް ކޮށްލަ ދެއްވުން. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ ކަމިޝަނަރ ޖެނެރަލް. ތި ފާހަގަކުރެއްވި ކަންތަކާ ގުޅިގެން ވަކި މުއައްސަސާއަކަށް ވަކި ގޮތެއް ހަދާނެ ކަމަށް އަޅުގަނޑަކަށް ގަބޫލެއް ނުކުރެވޭ. އިނގޭތަ؟ އެހެން ނަމަވެސް ތި ފާހަގަކުރެއްވި ކަންތައް އަޅުގަނޑު މި ކޮމިޓީން އިތުރަށް ސާފުކުރާނަން. ތި ކުރައްވާ ސުވާލަކީ އަދި ކޮބައިތޯޔާ އަދި އެ ކުރައްވާ ސުވާލާ ގުޅިގެން ކަންކަން ހިނގަމުންދަނީ ކިހިނެއްތޯ އަޅުގަނޑު ސާފުކުރާނަން. އިނގޭތަ؟ ދެން އިޤްތިޞާދީ ކޮމިޓީއަކީ ގައުމުގެ އިޤްތިޞާދަށް އެންމެ މުހިއްމު ދައުރެއް އަދާކުރުމުގަ މުހިއްމު ދައުރެއް އަދާކުރާ ކޮމިޓީއެއް. މި ކޮމިޓީން އަޅުމެން ބަލާނަން އިޤްތިޞާދާ ގުޅުންހުރި ކަންކަން ފުރިހަމަ ކުރެވެން އަންނަނީ، އެ އިޤްތިޞާދީ ކަންކަން ވިލަރެސް ކުރަން ތިއްބަވާ ބޭފުޅުންގެ ފުރިހަމަ އެއްބާރުލުމާ އެހީތެރިކަން ލިބިގެން ކަމަށް ވީހިނދު، އެ ބޭފުޅުން ނުތަނަވަސްވާ ފަދަ ކަންކަން މެދުވެރި ނުވާނެ ގޮތަކަށް ކަންތައްތައް ގެންދެވޭތޯ ވެސް. އިނގޭތަ؟ އިތުރު އިއްޒަތްތެރި އެއްވެސް މެމްބަރަކު ފުރުސަތަކަށް އެދިވަޑާންފަކާ ނެތް. ދެން ދެވަނަ ފުރުސަތެއް އެދިވަޑާންފައި މިވަގުތު އެބައި ހިތަދޫ ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ފުރުސަތު އަރުވާނަން. އެ އެކަން ކުރިން ގެންގުޅުނު މައުޟޫއަކަށް ނޫން. އިނގޭތަ؟ ޝުކުރިއްޔާ މުޤައްރިރު. 2020 ވަނަ އަހަރު ބަޖެޓުގަ އެބައިން އައްޑުއަތޮޅުގަ މި ކަސްޓަމްސް އޮފީހެއް، އޮފީސް ބިލްޑިންގެ މަސައްކަތް ހިމެނިފަ. ދެން ނަސީބު ވަރަށް ދެރަކޮށް ދިމާވި ކޮވިޑްގެ ހާލަތާ އެކީގަ މަސައްކަތް ނުފެށި މިހާ ހިސާބަށް މިއައީ. އަނެއްކާ 2021 ވަނަ އަހަރު ބަޖެޓުގަ ވެސް ހިމެނިފަ ވާނީ. އަޅުގަނޑު ހަމަ ސާފުކޮށްލަން ބޭނުން އެބަވޭ. ކިހާ ހިސާބަކަށްތޯ މިހާރު މަސައްކަތް ގޮއްސަ އޮތީ؟ ތިބޭފުޅުން މިހާތަނަށް އެބައޮތްތޯ މިހާރު މި ޓެންޑާ ސްޓޭޖްގަތޯ އޮތީ، ކިހާ ހިސާބެއްގަތޯ އޮތީ، އެ ސާފުކޮށްދެވިދާނެތޯ؟ އަޅުގަނޑުމެން މި އިޤްތިޞާދީ ކޮމިޓީގަ މި ހުރިހާ މެމްބަރުންނަކީ ވެސް ބަޖެޓް ކޮމިޓީގެ މެމްބަރުން. އަދި މި ހަމަ އަޅުގަނޑު ހަމަ ހަނދާންވާ ގޮތުގަ އިޤްތިޞާދީ ކޮމިޓީގެ ހުރިހާ މެމްބަރުން ވެސް އެ ވޯޓް ދެއްވައިގެން މި ގެނެސްފައި އެއްޗެއް އެއީ އައްޑޫގެ ކަސްޓަމް ބިލްޑިންގަކީ. އެ ވާހަކަ ސާފުކޮށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އަޅުގަނޑު ފުރުސަތު އަރުވާނަން ކަސްޓަމްސް. ހަމަ ވަރަށް މުހިއްމު، ހަމަ ވަރަށް ރަނގަޅު ދަނޑިވަޅެއްގަ ތި ސުވާލު ތި ކުރެއްވީވެސް. ހަމަ އަޅުމެން މިހާރު މި ހިތަދޫ އަޅުމެން ސައުތު ރީޖަނަލް ހެޑް އޮފީސް ގާއިމުކުރުމުގެ މަސައްކަތް ހަމަ ކުރެވި، ކުރެހުންތަކާ ވެސް އެއްޗެހި ނިންމާފަ. އިއްޔެގަ އަޅުމެން ޓެންޑާޔަށް މަރަދޫ، އާދެ، މަރަދޫފޭދޫ، އާދެ. ނިންމާފަ އިއްޔެގަ އަނެއް ޓެންޑާޔަށް ފޮނުވަން ފިނޭންސް މިނިސްޓްރީއަށް ސިޓީ ފޮނުވާފި. ދެން މިހާރު ހަމަ އެ ޕްރޮޖެކްޓް އެގޮތަށް ކުރިއަށް ގެންދަން ރައީސް އޮފީހުން ވެސް ހުއްދަ ދެއްވާފަ، ފިނޭންސާ ގުޅިގެން. އެހެންވީމަ އިރާދަކުރެއްވިއްޔާ އަޅުމެން މަސައްކަތް މި ކުރަނީ މިއަހަރުގެ ފަސްޓް ކުއާޓާގަ މި ދެން މި އަޅުމެންނަށް މި ހުރިހާ ކަމެއް ރަނގަޅަށް ގޮއްސިއްޔާމު ބިންގާ އެޅުމުގެ މަސައްކަތް ކުރިއަށް ދާނެ ކަމަށް. ދެން ހަމަ ތި ފާހަގަކުރެއްވިހެން އަނެއް މި ގަމުން އަޅުމެންނަށް ލިބިފައި އޮފީހުގެ އެ ބަޖެޓް ކުރެވިފައި ވާނެ 2021 މި އަނެއް 22ގަ އަޅުގަނޑު ހަނދާން ވަނީ. 22ގަ ބަޖެޓަށް އެހެންވީމަ އެ ކުރެވިފަ ވާނެ. އިރާދަކުރެއްވިއްޔާ ހަމަ މި މަސައްކަތް ހަމަ ސްޕީޑްކޮށް އެ ހަމަ މި ބަޖެޓް ވެސް ހަމަ އެލޮކޭޓް ހުރިހާ ކަމެއް ހަމަޖެހިފަ ހުރި. ހަމަ ދެން ހަމަ އަޅުމެން އެ ބިޑް ކޮމިޓީން އަނެއް ޓެންޑާއިން އަނެއް އިއުލާން ކޮށްގެން ހަމަ އެކަން އެ މަރުހަލާ ކުރިއަށް ދާނެ ވަރަށް އަވަހަށް. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. އަޅުގަނޑު ދެން ފުރުސަތު އަރުވާނަން މަތިވެރި ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ހަސަން ޒަރީރަށް. ޝުކުރިއްޔާ. އެނގިވަޑައިގަންނަވާ ކަސްޓަމް މި ދައުލަތުގެ އާމްދަނީ ވަރަށް ބޮޑު ބައެއް ހިއްސާ ކުރާ ފަރާތެއް. އަދި ކަސްޓަމާ ގުޅިގެން ގުޑްސް ރާއްޖެ އެތެރެކޮށް ޑިއުޓީ ނަގައި މި މަސައްކަތް މި ކުރަނީ. ދެން ދައުލަތުން ބޮޑަށް ޖެނެރޭޓް މި ކުރަނީ ވިޔަފާރިވެރިންގެ ފަރާތުން. އެހެންވީމަ ވިޔަފާރިވެރިންނާ ކަސްޓަމާ މި އިންނަ ވަރަށް ބޮޑަށް ގުޅިލާ މެހިފަ. ދެން އަޅުގަނޑު ހަމަ ސުވާލު ކޮށްލަން ބޭނުންވަނީ، މިހާރު ތި ޑިއުޓީތައް ގުޑްސުން މުންތި ނަގާ ރޭޓާ ދޭތެރޭ ނުވަތަ ކަސްޓަމްގެ ޖުމުލަކޮށް ވިޔަފާރިވެރިންނަށް ހުރި އިޝޫތަކަކީ އެބޭފުޅުންގެ ޖުމުލަ ކަންބޮޑުވުންތައް ތިބޭފުޅުން އެއްވެސް ވަރަކަށް ފާހަގަކުރެވިފައި ވޭތޯޔާ؟ ދެން އެ ކަންތައްތަކަށް ތިބޭފުޅުން ކިހިނެއްތޯ އެކްޝަން ނަގަނީ؟ އެއްވެސް ކަހަލަ ޕްލޭނެއް ނުވަތަ އެބޭފުޅުންނާ މަޝްވަރާ ކުރެވިގެން ވިޔަފާރިވެރިންނަށް ލުއިފަސޭހަވާނެ ކަހަލަ ގޮތަކަށް މަސައްކަތް ކުރެވެމުން ދޭތޯ؟ ކަސްޓަމްސް. އާދެ، މި އަޅުގަނޑު ހީވަނީ އަޅުގަނޑު ޕްރެޒެންޓޭޝަން ވެސް ފާހަގަ ކުރެވުނު ކަންނޭނގެ. ޚާއްޞަކޮށް އަޅުގަނޑު މި ރައީސުލްޖުމްހޫރިއްޔާ މި މަގާމަށް އައްޔަން ކުރެއްވި ފަހުން އަޅުގަނޑު މި ވާނީ ހަމަ ރާއްޖޭގެ ހުރިހާ މޭޖާ އިމްޕޯޓަރުންނާ، ހަމަ މި އިމްޕޯޓަރުންނާ، އެކްސްޕޯޓަރުންނާ، ޝިޕިން އެޖެންޓުންނާ، ބްރޯކަރުންނާ، އަދި މަޖޫރިންނާ ވެސް، އަދި މި ބޮންޑު ކީޕަރުންނާ، މި ހުރިހާ ބޭފުޅުންނާ ބައްދަލު ކުރިން އަޅުމެން. ބައްދަލުކޮށްފަ އެ ބޭފުޅުންގެ ހުރި ހުރިހާ ކޮންސާނެއް އަޅުމެން އައިޑެންޓިފައި ކުރިން. ކޮށްފަ އެކަމަށް މި އެ ހުރިހާ ކަންތައްތަކެއް ނޯޓް ކުރެވިގެން އެ ޓައިމްލައިނަކަށް މި ފައްތައިގެން މިހާރު އަޅުމެން މި ދަނީ އެ ކަންތައްތައް ހައްލުކޮށްދިނުމުގެ މަސައްކަތް ކުރަމުން. އެހެންވީމަ އެގޮތަށް ދަންޏާ މިހާރު ޚާއްޞަކޮށް އަޅުމެން ހަމަ މި ވިޔަފާރިވެރިންގެ ޚާއްޞަކޮށް މި ކަސްޓަމްސްގެ މި އެންވަޔަރަމަންޓުގެ މަސައްކަތް ކުރާ ހުރިހާ ބޭފުޅުންނާ އަޅުމެންނާ އޮންނަ ގުޅުން ވަރަށް ގާތް. އެ ޚާއްޞަކޮށް މި ރައީސުލްޖުމްހޫރިއްޔާ މިފަހަރު މި ކަސްޓަމްސް މި ގެންނަ ބަދަލާ ގުޅިގެން ވެސް އެއީ އަޅުމެން ކަސްޓަމްސްގެ އެންމެ އާދައިގެ ފެށިގެން އައިސް މި މަގާމުގަ ތިބީމަ އަޅުމެންނާ މިހެން ވާހަކަ ދެކެވޭ ވަރަށް ގިނަ ކޮންމެ ކަމެއްގެ ހަމަ ފޯނު ވެސް ގުޅާލާ އެބަ ބައްދަލު ކުރެވޭ ވާހަކަ ދެކެވޭ. އެހެންވީމަ އަޅުމެންނަށް ލިބޭ ހަމަ ބަރާބަރަށް ދުވަހުން ދުވަހަށް މީގެ ހަމަ ވަރަށް ހަމަ އަދި މުވައްޒަފަކު ގޯސް ކަމެއް ކުރިޔަސް އެތާ ސަރަހައްދު ތެރޭ މީހަކު ގޯސް ކަމެއް ކުރިޔަސް އެ މައުލޫމާތު ވެސް ވަގުތުން އިރާދަކުރެއްވިއްޔާ އަޅުމެންނަށް ލިބޭ. އެހެންވީމަ އެގޮތަށް ބަލާއިރު އަޅުމެންނާ މި ވިޔަފާރިވެރިންނާ މި އޮންނަ ގުޅުން ޚާއްޞަކޮށް ވިޔަފާރިވެރިން ފަރާތުން މި ތަމްސީލު ކުރާ ބްރޯކަރުންނާ މި އޮންނަ ގުޅުންތައް ހަމަ ވަރަށް ރަނގަޅު. ހަމަ މިހާރު މި ދެންނެވި ބައްދަލުތަކުން ފާހަގަކުރެވުނު ކަންތައްތައް މަސައްކަތް ކޮށްފަ އަޅުމެންގެ ދެވަނަ މަރުހަލާގަ ދެން މިވަގުތު މި ކޮވިޑް ހާލަތު އޮތްގޮތުން އަޅުމެންނަށް ކުޑަކޮށް މަޑުކޮށްލަން މި ޖެހެނީ އޭގެ ރިވިއުއަކަށް ދާން. އެހެންވީމަ ކުރިއަށް އޮތް ތަނުގަ މިހާރުގެ ދެވަނަ ކުއާޓާގަ އަޅުމެން އަނެއްކާވެސް ބައްދަލުކުރުންތަކެއް ފައްޓާނަން. އެ ރިވިއުއަކަށް ގޮސްގެން އެ ބޭފުޅުން މިހާރު އަޅުމެން ގެނެވިފަ ހުރި ބަދަލުތަކުން ކޮންކޮން ކަންތައްތަކެއްތޯ ފަސޭހަވެ ދިޔައީ، ދެން އަޅުމެން އިތުރަށް ކުރަން ޖެހެނީ ކޮން ކަންތައްތަކެއްތޯ ދެނެގަނެ އަޅުމެން އެ މަސައްކަތް ވެސް ކުރާނަން. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ ކޮމިޝަނަރ ޖެނެރަލް. މިހާރު ފުރުސަތު އެދިވަޑައިގެންފަ ތިއްބެވި ހުރިހާ ބޭފުޅުންނަށް ފުރުސަތު އަރުވާ ނިމުނީ. އަދި ވަރަށް ރަނގަޅަށް ޖަވާބުތައް ވެސް ދެއްވައިފި. ދެން އަޅުމެން ހަގީގަތުގަ މިއަދު މި ކުރާ މަސައްކަތަކީ 2019 ވަނަ އަހަރުގެ އަހަރީ ރިޕޯޓާ ގުޅޭގޮތުން، އަޅުމެން މި ކޮމިޓީން އަހަރީ ރިޕޯޓް ފާސްވުމުގެ ކުރީގަ، މި ތިބޭފުޅުންގެ ޕްރެޒެންޓޭޝަން އަޑުއަހާލާ އަދި އޮޑިޓް އޮފީސް ބޭފުޅުން މިތަނަށް ވަޑައިގެން އޮބްޒާވް ކުރެއްވުމުގަ އެބޭފުޅުންނަށް ކުރެވޭ އެއްވެސް ކަމެއް އޮވެއްޖެޔާމު އެކަން ވެސް އަޅުމެން އިތުރަށް ފަހުން އެއަށް ރިއެކްޓް ކޮށްފަ މި ރިޕޯޓް ފާސްކުރާނީ. އިނގޭތޯ؟ ދެން އެހެންނަމަވެސް އަޅުމެން ވަރަށް އުފާކޮށްފިން، އަޅުމެން އިއްޒަތްތެރި މެމްބަރުންގެ ހުރި ބައެއް ކަންބޮޑުވުންތަކާ އަދި ތިބޭފުޅުންގެ ހުރި ބައެއް ނުތަނަވަސްކަން ހުރި ކަންކަން މި ކޮމިޓީއަށް މިއަދު ހިއްސާކުރެވި، އަޅުމެންނަށް ދެފަރާތުން މި މުއާމަލާތް ކުރެވި ލިބުނު މައުލޫމާތުތަކުގެ އަލީގަ ކުރިއަށް އޮތްތަނުގަ އަޅުގަނޑު ދެކެނީ އަދި ހުރިހާ ކަމެއް އެބުރިވެސް ފުރިހަމަވެގެން މާ ރަނގަޅަށް ދާނެ. އިނގޭތޯ؟ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ވަޑައިގެން ދެއްވީތީ. ކަސްޓަމްސްގެ އެންމެ އިސް ތިން ވެރިންގެ ގޮތުގަ ތިއްބެވި ބޭފުޅުންނަށާ އަދި އޮޑިޓް އޮފީހުން އޮބްޒަވަރުންގެ ގޮތުގަ ވަޑައިގެން ތިއްބެވި ބޭފުޅުން. އިނގޭތޯ؟ އެހެންވެ މިވަގުތު އަޅުގަނޑު މި ކޮމިޓީ މި ހިސާބުން ނިންމާލާނަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. މިއަދަކު ނެތް. އަދި އެބަ